দুনিয়ার এক্কান আল্লাহ নেজাম রাইক্কে দে। বিয়া শাদির মাইধ্যমে মা বাফ ফরিচয় দিয়রে ফুয়াইন সুয়াইন দুনিয়ার মাঝে আইলে ইতারার সম্মান আল্লাহ মৃত্যু ফইয্যন্ত, দুনিয়াত্তুন যনর ফরে জন্নতত যাইবার ফইয্যন্ত আল্লাহ সুযোগ রাকে। এন হদুন নেজাম আছে দে, যে ফুয়াইন্নিন এমনে দুনিয়াত আই গিয়ই, কিন্তু ইতারার বাফর ফরিচয় ন থা। এ হতাল্লাই দুনিয়ার পৃথিবী ইয়ানর মাঝে বিয়া শাদি যে এক্কান মসলা আছে, ইয়ান আল্লাহর নবীর এক্কান সুন্নত অইলেও, ইয়ান আল্লাহ কুরআনর মাঝে অর্ডার গইজ্জে দে। এ বিয়া শাদির আল্লাহ বেশাবেশি ফজিলত রাইক্কে। বিয়া শাদির মাঝে আল্লাহ অফুরন্ত ভালোবাসা, মুহাব্বত রাইক্কে। এ হতাল্লাই হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম বিয়া গরিবল্লাই মহরানা দিবল্লা হই নিজর শ্বশুর হযরতে শুয়াইব আলাইহিস সালাতু ওয়াস সালামর হাছে এক যুগ, একটানা এক যুগ ফইয্যন্ত বাড়ির মাঝে ছঅল চরাই চরাই, ছঅল চরাই চরাই জীবন হাডাইয়ে। একটানা এক যুগ। মুসা আলাইহিস সালাতু ওয়াস সালামর মতো একজন এত বড় হাস্তি বিয়া গরিবল্লাই চিন্তা গরি চঅ। হযরত ইউসুফ আলাইহিস সালাতু ওয়াস সালাম জেনাত্তুন বাঁচিবল্লা হইয়রে জুলাইখাত্তিন জেনা গরিবল্লা খেয়াল অইয়ে দে, অনত্তুন বাঁচিবল্লা হই একটানা এক যুগ ফইয্যন্ত জিয়ল হাডিয়রে ইউসুফ আলাইহিস সালাতু ওয়াস সালামে জেনাত্তুন বাঁইচ্চে দে ইয়ান দাহাইয়ে। মুসা আলাইহিস সালাতু ওয়াস সালাম একটানা এক যুগ ফইয্যন্ত ছঅল চরাই চরাই, গুলামি গরি গরি। তো বিয়া শাদির এক্কান যে ফজিলত, বিয়া শাদির এক্কান যে মূল্য আছে, ইয়ান দাহাইবল্লাই গুলামি গরিবল্লা তৈয়ার অই গিয়ে। আল্লাহু আকবার। এ বিয়া শাদির মাধ্যমে আল্লাহ সুবহানাহু ওয়া তাআলা আঁই অনরে দুনিয়ার মাঝে আনাইয়ে, কিয়ামত ফইয্যন্ত নসল ইবা বাকি থাইবো। এ নসল ইবা যেতদিন বাঁচি আছে, তারাত্তিন মা বাফ ফরিচয় দিয়া ফরিবো, মা বাফত্তিন সন্তানর ফরিচয় দিয়া ফরিবো। ফুয়াইন সুয়াইনে মা বাফ চিনিবো, মা বাফে ফুয়াইন সুয়াইন চিনিবো। অর্থাৎ মা বাফ লইয়রে ফুয়াইন লইয়রে সম্পর্ক থাআ ফরিবো, ফুয়াইন লইয়রে মা বাফ লইয়রে এক্কান সম্পর্ক থাআ ফরিবো। মা বাফর গা মা বাফ, ফুয়াইন সুয়াইনর গা ফুয়াইন সুয়াইন, এন অদ্দে অইলে বাড়ি ইয়ানর মাঝে হনোদিন আল্লাহর বরকত, রহমত নাজিল নয়। এ হতাল্লাই আল্লাহ সুবহানাহু ওয়া তাআলা কুরআনর মাঝে ডাক দের, وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا। আল্লাহ হদ্দে, আঁর ফাইসালা অইলদে হন্দিলা হই ফারো নে? আঁই সিদ্ধান্ত লইয়ি দে, ইয়ান হন্দিলা হই ফারো নে? ألا تعبدوا إلا إياه। তোঁয়ারাত্তিন আঁর এবাদত গরা ফরিবো। আল্লায়ে ফাইসালা গইজ্জে দে, আঁরাত্তিন হার এবাদত গরা ফরিবো দে? বড় গরি হন না, আল্লার এবাদত। আল্লার এবাদত গরা ফরিবো দে। কিয়ল্লাই আল্লাহর এবাদত গরা ফরের? আল্লাহ কুরআনর আরেক আয়াতর মাঝে আল্লাহ আঁই অনরে জানাই দের, ইয়া আইয়ুহান নাস, এ দুনিয়ার মানব, উ'বুদু রাব্বাকুমুল্লাযী খালাকাকুম ওয়াল্লাযীনা মিন ক্বাবলিকুম লাআল্লাকুম তাত্তাকুন। হদে তোঁয়ারা আঁর এবাদত গরো, কিয়ল্লাই হই ফারো নে? তোঁয়ারারে আঁই বানাইয়্যি দে তল্লাই। কেবল তোঁয়ারারে বানাইয়্যি দে ন, তোঁয়ারার মা-বাফ, তোঁয়ারার বাফ-দাদা অল, তোঁয়ারার যেত ফিস্তান আছে, গিয়ই দে, আইবো দে, এহন আছে দে, ইন বিয়াগ্গুনরে আঁই বানাইয়্যি, এতল্লাই তোঁয়ারাত্তিন আঁর এবাদত গরা ফরেদ্দে। সুবহানাল্লাহ। আঁরাত্তিন অবশ্যই হার এবাদত গরা ফরিবো? আল্লাহর এবাদত গরা ফরিবো। এতল্লাই আল্লাহ সুবহানাহু ওয়া তাআলা সর্বপ্রথম ফায়সালা গরি দেদ্দে হন্নান, ওয়া কাযা রাব্বুকা আল্লা তা'বুদু ইল্লা ইয়াহু। আঁর ফায়সালা অনুযায়ী তোঁয়ারারে জানাই দির মানব, তোঁয়ারা বিয়াগ্গুনত্তিন আঁর এবাদত গরা ফরিবো। আঁরা বিয়াগ্গুনত্তিন আল্লাহর এবাদত গরা ফরিবো। এ আল্লাহর এবাদত যিয়ান আছে ইয়ান আল্লাহ আঁরাত্তিন হক ফাদ্দে। আল্লাহ আঁরাত্তিন কি ফাদ্দে হন চাই? হক ফাদ্দে। গত ফরশু দিন হইলাম, ইব্রাহিম ইবনে আদহাম রহিমাহুল্লাহ দরবারত উগ্গুয়া মানুষ যাইয়রে হদ্দে, হুজুর, আঁরা আল্লাহর দরবারর মাঝে দোয়া গরিলে চোগত্তিন ফানি কেন অয়? যেহেতু চোগত্তুন ফানি আইয়েদ্দে অইলে, এন্দিল্লা চোগঅলা ইনরে কিয়ামতর ময়দানত জাহান্নামর আগুন হারাম গরি দিয়ে হদ্দে নে? যে চোগত্তিন আল্লাহর ডরে চোগত্তিন ফানি বাইর গরিবো, এন্দিল্লা চোগঅলা মানুষ ইবাল্লাই জাহান্নামর আগুন হারাম। কিন্তু আঁরা এত দোয়া গরি দে, এত হাইত্তো চাই দে, আঁরাত্তিন হাঁদানি ন আইয়ে, চোগত্তিন ফানি ন আইয়ে। তো ইব্রাহিম ইবনে আদহাম রহিমাহুল্লাহ তাঁই হদ্দে, চোগত্তিন ফানি আইবাল্লাই কলব ইয়ান জিন্দা থাআ ফরিবো। কলব ইয়ান যদি শক্ত গিয়ই দে অইলে, কলব ইয়ান মরি গিয়ই দে অইলে চোগত্তিন ফানি আইতো নয়। 10আন হারনে কলব ইয়ান মারা যা। হঅন হারনে মারা যা? 10 হারনে। 1 লম্বর হারন অইলদে, আঁরা মালিকরে চিনি, কিন্তু মালিকর হক আদায় ন গরি, ঠিক কি না? আঁরা মালিকরে চিনি কি ন চিনি? আল্লাহরে আঁরা চিনি। অর্থাৎ আল্লাহর ক্ষমতা, আল্লাহর পাওয়ার, আল্লাহ কেন জাত দে ইয়ান আঁরা ফত্যেকত্তুন জানা আছে, কিন্তু আল্লাহর হক কিনা আঁরা আদায় গরিবল্লা ন চাই। মা-বাফে যদি এন হইয়া, আজিয়া মগরিবর আগে আগে যদি তুই বাড়ির মাঝে ন আইয়স, তইলে তোত্তুন জানা আছে আঁই কেন বাফ। মগরিবর ফরে যদি আঁই নমাজ ফরি আইতে আইতে বাড়ির মাঝে ন দেকি, তইলে কেন গইজ্জুম দে ইয়ান তুই জানি লবি। এন হইলে ফোয়া ইবা বাড়ির মাঝে মগরিবর আগে আইবো কি ন আইবো? বাফরে চিনে দে তল্লাই। কিয়া? বাফত্তুন গুস্সা উডিলে গুরা এলাকাবাসী চিবি ধইল্লেও গুস্সা ইয়ান কি গরিত ন ফারে, সামলাইত ন ফারে। যারে যিয়ন লত ফাইয়ে ইয়ার মাঝে মারি দিবো দে। আঁই যদি মগরিবর আধঘন্টা বাড়ির মাঝে ন যাইদ্দে অইলে, আঁর বাফে ধইল্লে হম মারা ন মারিবো বাজি? এতল্লাই যেত বড় হাজ থাকক না কেন, মগরিবর আগাত্তি বাড়ির মাঝে আইবল্লা চেষ্টা গরে কি ন গরে? আঁরাত্তিন মালিকর বেফারে জানা আছে, মালিকর ধরা বেশি কঠিন। إن بطش ربك لشديد। আল্লাহর ধরা এমন কঠিন দে, আল্লাহ ন ধরে, ন ধরে। আল্লাহ ছাড় দে, ছাড় দে, কিন্তু আল্লাহ ধরে দে অইলে হনোদিন আবার ছাড় ন দে। আল্লাহ মানুষরে ঢেইল দে, বন্দা গুনাহ গর, নমাজ ন ফইল্লে ন ফর, আঁর নাফরমানি গইল্লে গর, হারাম ব্যবসা গইল্লে গর, আল্লাহ ছাড় দিতে থাকে মানুষ অলরে। দিতে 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 أخذناهم بغتة, হঠাৎ মাঝে যদি আল্লাহ টান দিব, সময়য়ানত আল্লাহ এমন ধরা ধরিব দে, বন্দা ইবা আবার কিসকিসাইলেও আল্লাহর হাছে যদি এন হয়, মালিক, আঁরে আর এক্কান বছর সুযোগ দঅন না, এন হইলে মালিকে আবার বন্দা ইবারে ন ছাড়িব, সুযোগ ন দিব। এ হতাল্লাই আল্লাহ আঁরার মালিক দে, আল্লাহত্তুন ক্ষমতা আছে দে, পাওয়ার আছে দে, আসমান জমিনর মালিক, আঁই অনে কি গরির ন গরির ইন বেগ্গুন জানে দে। এ মালিকর শক্তির বেফারে, পাওয়ারর বেফারে আঁরাত্তু জানা থাকনর বাওজুদিও আঁরা মালিকর হক আদায় ন গরির দে, আঁরার কলব মারা গিয়ে দে। কলব মরিবার 1 লম্বর পয়েন্ট অইলদে মালিকর কি আদায় ন গরন? ন মাতোয়া। হক আদায় ন গরন। কিন্তু আল্লাহরও ফয়সালা কি? وقضى ربك ألا تعبدوا إلا إياه। আল্লাহ হদ্দে, বন্দা, আঁই ফয়সালা গইজ্জি দে, তোঁয়ারাত্তিন আঁর এবাদত গরা ফরিব, আঁর পরিচয় দিয়া ফরিব। কিয়া? আঁই তোঁয়ারারে বানাইয়্যি দে এতল্লাই। আল্লাহ আঁরারে যেত্তত বানাইয়্যে, আঁরারে গিয়ান, আকল, বুদ্ধি ইন যেত্তত দিয়ে, আঁরাত্তু অবশ্যই মালিকর হক, মালিকর এবাদত, মালিকর পরিচয় দিয়রে দুনিয়া ইয়ানত্তুন যা ফরিব। ঠিক কিনা? ডঁর গরি মাতন না। এহন আঁরা মালিক চিনির, কিন্তু মালিকর হক আদায় গরিবল্লাই তৈয়ার ন। ইয়ার ফর আল্লাহ সুবহানাহু ওয়া তাআলা আঁই অনরে কুরআনর আয়াত যিবা তেলাওয়াত গইজ্জি, ইবার মাঝে আরেক্কান হতা হঅর, ইয়ান অইলদে কি হই ফারনে? وبالوالدين إحسانا। এ দুনিয়ার মানব, আঁই আরেক্কান ফয়সালা গইজ্জি দে ইয়ান কি হই ফারনে? তোঁয়ারা মা বাফর বেশি বেশি এহসানি গরিবা। সুবহানাল্লাহ। মা বাফর কি গরিবা? এহসানি গরিবা, ভালাই গরিবা, খেদমত গরিবা, মা বাফর খবর লইবা, মা বাফরত্তুন কি প্রয়োজন অইয়্যে, ইন বেগ্গুন তোঁয়ারা ফুরন গরি দিবাল্লাই চেষ্টা গরিবা। অর্থাৎ মা বাফর এমন খেদমত গরিবা দে, যেনে মা বাফ আঁল্লাই দোয়া গইত্তে বাইধ্য অই যাইবো। দোয়া গইত্তে বাইধ্য অই যাইবো। মা বাফর খেদমত গরনর দ্বারা মা বাফর লাভ অইবো, ফাম্বার লাভ দে মা বাফর লাভ অইবো তো নয়। মা বাফর খেদমত, মা বাফর এহসানির দ্বারা 1000 টিঁয়া, 500 টিঁয়া, এক বিড়া ফান বা এক ফন সুয়ারি ইনর লাভ অইবো দে। কিন্তু আঁরা এহসানি গরনর দ্বারা, ভালাই গরনর দ্বারা আঁরার কেন লাভ অইবো হই ফারনে? জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বনি ইসরাইলর এক্কান ঘটনা সাহাবায়ে কেরাম অক্কলর সামনে লই বয়ান গরের। ও সাহাবায়ে কেরাম অল, তোঁয়ারারে এক্কান আঁই বনি ইসরাইলর এক্কান ঘটনা আঁই বয়ান গরি। এন হই আল্লাহর নবী ঘটনাগান বয়ান গরের। হন্দিলা? হযরত আব্দুল্লাহ ইবনে আমর রাদিয়াল্লাহু তাআলা আনহুমা, তাঁই ফরমাদ্দে, আল্লার নবীর জুবানে মোবারকত্তুন আঁই ফুইন্যি। কেন হইয়্যে? انطلق ثلاثة رهط ممن كان قبلكم. তোঁয়ারার আগর জমানার তিন্নুয়া মানুষ, এ জমানার নয়, সাহাবায়ে কেরাম অক্কলর জমানার নয়, ইয়ার আগর জমানার। একসাথে হউয়া মানুষ বলে? তিন্নুয়া মানুষ। ইতারা বাইর অইয়্যে দে বেড়াইবল্লা হই। দিনে দিন রাইতে রাইত তারা সফর গরের। গেরাম ইয়ান সার, ওয়ান সার, টন সার, বিভিন্ন সাগর, বিচ, বিভিন্ন জাগার মাঝে যাই যাইয়েরে তারা খুশি হাসি গরের। দিন যারগই রাইত আইয়ের, রাইত যারগই দিন আইয়ের। এন এন গইত্তে গইত্তে সফরর মাধ্যমে যাইয়েরে হঠাৎ তারারে বলে ঘূর্ণিঝড় এভাবে আইয়েরে ফোঁইছে গেই দে তারা সফরর অবস্থার মাঝে বাতাস, ভূমিকম্প সহ এমন ভাবে তারারে ঘিরি ফেলাইয়্যে দে, তারা আঁড়িত ন ফারি শেষ বেলা তিনিজন এক ফাআরর উগ্গুয়া গরত আছে দে, গরতর মাঝে যাইয়েরে তারা স্থান লইয়্যে। ঘটনা ইয়ান হনে বয়ান গরেদ্দে? আল্লার নবী হন না, এ ঘটনাগান বয়ান গরেদ্দে হনে? আগর জমানার ঘটনা নবী মুহাম্মদে সাহাবায়ে কেরাম অক্কলরে বয়ান গরের। এ ঘটনা ইয়ান আঁই অনরার সামনে তুলি ধরির। এহন ইতারা আঁড়িত ন ফারি শেষ বেলা যাই ফোঁইছে দে হড়ে, حتى أووا المبيت إلى غار فدخلوا. আঁড়িত ন ফারি ফাআরত যাইয়েরে উইজ্জই, হেঁড়িয়ে তো আঁড়ি ন ফারের, ফাআরর হেইন্দার মাঝে যে গর্ত আছে, ইবার ভিতরে ঢুইক্কে। মানুষ হজন? فانحدرت صخرة من الجبل فسدت عليها الغار. ইতারা যেত্তর মাঝে গরতর ভিতরে ঢুকি গিয়ই, তেমন অবস্থাত ফাআরর উঅত্তিন উগ্গুয়া ফাত্তর গরগরাই, গরগরাই, গরগরাই I I যে গরতর ভিতরে ঢুইক্কই, গরত ইবার মুখগার মাঝে আইয়েরে নাড়ি গিয়ই। বিশাল গরত, যেমন গরতর তেমন ফাত্তর। ইন দুই চার 10 জনে 20 জনে ঠেলিয়রে ইবা বাইর গরি ফারে দে ফাত্তর নয়। যেত ঠেলতো চা, তেত তারার মিক্কা আই যারগই। কিয়া? গরত দো এক মিক্কা মোর। মুখ যিয়ান আছে ইয়ান একটু উঅর মিক্কা। ঠেলিলে উঅর মিক্কা যাবান লাইলেও ফাত্তরর ভরে যারগই দে হইক্কা? এক মিক্কা। এক মিক্কা যঅনত তারাত্তিন আঘাত অইবো কি ন অইবো হন চাই। তারা এহন টেনশনত ফরি গিয়ই। সময়আনত হদে ভাই ফাত্তর ঠেলি বাইর গরন সম্ভব নয়। এহন টেলিফোনর যুগও নয়। হনো বন্ধু বান্ধবরে টেলিফোন গরি আনিয়রে ফাত্তর ইবা এক্কা সরাইবল্লাই, বা হনো সরকারি ক্রেন গাড়ি আনিয়রে ফাত্তর ইবা এক্কা লারি দিবল্লাই, এ সুযোগ ইয়ান আঁরাত্তি নাই। এহন আঁরা তো বিফদত ফরি গিয়ি গই। এ বিফদর মাঝে মালিকরে ছাড়া আর কিয়রে ডাকন সম্ভব নয়। এন হই তিনিজনে ফরামর্শ গরি ইতারা ডাইরেক্ট মালিক লইয়রে সম্পর্ক গরিবল্লাই রেডি অই গিয়ই। আলহামদুলিল্লাহ। আল্লার লই সম্পর্ক গইত্তো চাইলে বন্দা অক্কলত্তুন কিচ্ছু ন লাগে। নমাজর হাতারত থিয়াই যুদি দুই রাহাত নমাজ ফরি আত তুলি দোয়া গইল্লে, যিয়ানল্লাই দোয়া গরিবো, আল্লাহ হালালি দোয়া যুদি অই থাকে দে অইলে দোয়া ইয়ান হঠাৎ কবুল গরি ফেলাইবো। আলহামদুলিল্লাহ। আঁরাত্তু তো সামাইন্য উগ্গুয়া মানুষ লই দেহা গইত্তো গেলেও মাঝখানত্তু পিএস যিবা আছে ইবার লই হতা হোয়া ফরে। হদে ভাই এক্কা অমুক লই দেহা গইত্তো চাইদ্দে। হদে ইবার লই দেহা গইত্তো গেলে অমুক লইয়রে যোগাযোগ গরো। ইবা হইত ফারিবো দে। ইয়া ফাত্তর যেত্তর মাঝে আই ফইজ্জে গাই, ইবা সরাইবার হনো সুযোগ নাই। হদে এহন কি গরিত ফারি? এন হইয়রে তারা টেনশনত ফরি গিয়ে। إنه لا ينجيكم من هذه الصخرة إلا أن تدعوا الله بصالح أعمالكم. তারা এক্কান মনে মনে খেয়াল গরেদ্দে, এ ফাত্তর ইবা সরাই দঅনর হনো সুরত নাই। কিন্তু আঁরা বেগ্গুনে আল্লার দরবারর মাঝে এখলাসর সহিত দোয়া গরি, জীবনর অতীতর মাঝে গইজ্জি দে এর ভিতরে এমন হনো আমল আছে নে, যে আমল্লান কেবলমাত্র আল্লারে রাজি গরিবল্লাই, আল্লার সন্তুষ্টিল্লা হই গইজ্জি দে ইন্লা হনো আমল আছে কি না চাই। সারা জীবনত 40 বছর, 50 বছরর ভিতরে আঁরা এক কিনারে যাই দোয়া গইজ্জুম দে, আল্লাহ, অমুক আমল্লান তো আঁই অনরে দাহাইবল্লা গইজ্জি। এন হইয়রে দোয়া গরি ফাইজ্জুম দে, এন হনো আমল চোগত বাদের না চঅন চাই। এন্দিল্লা এখলাসর সহিত আমল গইজ্জি দে, এন হনো আমল আঁরার আমলনামার মাঝে লেইক্কে ফান ফান লাগের নে চঅন চাই। হায়াত শেষ অই গিয়ে কিন্তু। ইতারা তিনিজন বিপদত ফরনর সাথে সাথে ইতারা অইন্য আর হনো ধরনর যোগাযোগ গরন ন চার। হদে ভাই, একজনে আরেকজনরে হদ্দে, এই সময়য়ানত আঁরাত্তিন এক্কান রাস্তা আছে, জীবনর মাঝে এন হনো আমল গইজ্জি নে, যে আমল্লান দাহাইয়রে আল্লার দরবারত দোয়া গরিলে আল্লাহ কবুল গরে। এ হতা হইয়রে তারা একজনে আরেকজন লই ফরামর্শ গরের, এক ভাইয়ে আরেক ভাইয়রে হর। সময়য়ানত তিনিজনর ভিতরত্তুন একজনে হদ্দে, فقال رجل منهم, তিনিজনর ভিতরত্তুন একজনে হদ্দে, اللهم كان لي أبوان شيخان كبيران. একজনে হদ্দে, ও আল্লাহ, আঁত্তু দুয়া বয়স্ক, বুড়া, বয়সঅলা দুয়া মুরব্বি মা বাফ আইস্যিল। ই হড়ে হদ্দে হন সে হতা? গাতর ভিতরে। মা বাফর ভালাই গইজ্জিল দে, এহসানি গইজ্জিল দে, এন্দিলা এক্কান জিনিস, এন্দিলা এক্কান আমল, মসজিদর ভিতরে দাহাদ্দে নয়, রোডত দাহাদ্দে নয়, ফাআরর ভিতরে, গর্তর ভিতরে, এন্দিলা এক্কান আমল দাহাইয়রে আল্লার দরবারত নাজাতর রাস্তা চাদ্দে। আল্লাহ সুবহানাহু ওয়া তাআলার দরবারত ইয়ানর দুয়াই দি দিয়রে বলে দোয়া গরের। কেন হর? وكنت لا أغبط قبلهما أهلا ولا مالا. ও আল্লাহ, সারা জীবন শেষ অই গিয়ে দে, আঁই আঁর মা বাফ মুরব্বি তিনিজন ছাড়া নিজর হনো ফুয়াইন সুয়াইন্দরে, নিজর হনো আত্মীয় স্বজনরে আঁই হনোদিন সামনে সম্মান গরিবল্লাই অথবা তারারে আঁই কি গরিবল্লাই, প্রাধান্য দিবল্লাই ন চাই। মা বাফ যেতদিন আছে এতদিন আঁত্তু মা বাফ হি বড়, বেশি বড় মুরব্বি, এন হইয়রে তারারে আঁই সম্মান গইত্তাম। মা বাফ যেতদিন আছে এতদিন মাইনতো দে শুধু মুরব্বি হন তারারে, মা বাফ তিনিজন। মা বাফত্তু মুরব্বি আর হন্ন আছে? মা বাফত্তু অভিভাবক আর হন্ন আছে? মা বাফত্তু সম্মানী ব্যক্তি আর হন্ন আছে? ইয়ান আঁরাত্তু খেয়াল রাখা ফরিবো। فنايا أبي في طلب شيء يوما فلم أرح عليهما حتى ناما فحلبت لهما غبوقهما فوجدتهما نائمين. এহন মানুষ যিবাইয়ে মা বাফ দুজন আছে হই আল্লার দরবারর মাঝে এক্কান আমল সামনে দিয়রে দোয়া গইত্তো চার, ইবাইয়ে হদ্দে, আঁত্তিন হুদুন ছঅল আইস্যিল। আরেক বাড়ির মাঝে আঁই গুলাম হিসাবে থাকিতাম, অথবা আঁর আন্ডারে হুদুন ছঅল আইস্যিল দিদি। ছঅল ইন আঁই লালন ফালন গইত্তাম, ইনরে আঁই দেহাশুনা গইত্তাম। সইন্দা আইবার সময় যে আঁই ইন তিন ছঅলত্তিন দুধ দুইয়রে বাড়ির মাঝে আইনতাম। আগে ছঅলর দুধ হাইয়রে মানুষ অলে জীবন যাপন গইত্তো। প্রায় নবী অকলর জীবনর মাঝে ছঅলর দুধ ফান গইজ্জে দে ইন্লা ফা যা। ছঅল চরাইয়ে দে ইন্লা ফা যা। এহন ছঅলর দুধ যিন আছে ইন আঁরাত্তিন এব্বে আইবো গিয়ে। ছঅলর দুধ হাইবো না এহন মাইনষে? ন হায়। হদুন লুতি টুতি কি উডিলে ছঅলর দুধ হা ফরে এনতেন হইলে ফইজ্জন্ত হদুন লুতি তাইলে তো গইত্তো ছঅলর দুধ হাইতাম ন। তো ফইজ্জন্ত হাইবল্লা ন চা। কিন্তু মানুষ ইবা মা বাফর এত মহব্বত, এত ভালোবাসা আছিল দে মানুষ ইবাত্তিন। বাড়ির মাঝে যে হনো এক্কান জিনিস আননর সাথে সাথে নিজর বউ ফোয়ারে দিবার আগে, বাড়ির মাঝে আরো যেতুন মানুষজন সদস্য আছে, তারারে দিবার আগে, আগে নাস্তা উস্তা, হানা ফিনা যা আইন্নি, ইন বেগ্গুলুন হার হাঁছে ফোঁছাইতো? মা বাফর হাঁছে ফোঁছাইতো। মা বাফত্তিন জুদা অই গিয়ে মানি ইয়ান আইব ন। বিয়া শাদি গরি মা বাফত্তুন জুদা অই যগই, হনো অসুবিধা নাই। কিন্তু জুদা অই বাদে মা বাফর যদি খবর থাকাকালীন অবস্থার মাঝে 10 বার লইলে নাম ন ফাইলেও জুদা অই বাদে 10 বারর জাগার মাঝে ফাঁচ বার লইলে আরো নামি বেশি অয়। এতল্লাই জুদা অন্নান আইব ন, জুদা অনর ফরে মা বাফর খবর ন লন্নান আইব দে। ফুয়াইন দেশ বিদেশর মাঝে থাকে, সপরিবার বেগ্গুন লইয়রে, ফ্ল্যাট বাড়ি লইয়রে থাকে, বিভিন্ন জাগাত, বিভিন্ন দেশর মাঝে। ইন্তি চাই মা বাফর খবর লই ন ফারে না? ফারে। আমেরিকা থাকে, অস্ট্রেলিয়া থাকের, সৌদি আরব থাকের, দুবাই থাকের, কিন্তু মা বাফ বাংলাদেশর জমিনত, মালয়েশিয়া থাকের, ইন্দিল্লা বিভিন্ন দেশর মাঝে ফুয়াইন সুয়াইন থাকে, একলা থাকিলে থাকুক, অথবা বউ ফোয়া লই থাকিলে থাকুক, মাঝে মাধ্যমে মাসে ইন্দিল্লা 2 মাসর মাথার মাঝে মা বাফর চিকিৎসা খরচগিন, মা বাফে হাইবো দে টিঁয়া ফইসাগিন কি লাগের ন লাগের, হিসাব নিকাশ গরি অল্ফ স্বল্ফ যেদ্দুর লইয়রে মা বাফ চলি ফারে, এ ফরিমাণ যদি টিঁয়া ফইসা ফোঁছাই দেদ্দে অইলে, বিদেশ থাকিলে অসুবিধা কি আছে? এ জাগা ইয়ানর মাঝেও মা বাফর দোয়া গরিবো দে ইনর আল্লাহ স্পেশাল রহম গরি গরি ফোয়া ইবার হায়াতর মাঝে বরকত দিবো, ঠিক কি না? অবশ্যই বরকত দিবো। মা বাফর এহসানি বুলি মা বাফর ইয়ত আইয়রে দিনে রাইতে বই থা ফরিবো নয়। মা বাফর এহসানি বলতে মা বাফত্তিন কি প্রয়োজন অইয়ে, বিশেষ গরিয়রে চিকিৎসার লাই কি ফরিমাণ টিঁয়ার প্রয়োজন অইয়ে, হানা ফিনার লাই মাসিক কি প্রয়োজন টিঁয়া ফইসা, এন্দিলা হউর চুয়োরর কি প্রয়োজন, ইন যেতটুকু ফারে ফুরন গরি দি। দঅনর দ্বারা হনোদিন ফোয়া ইবাত্তিন সম্পদ টিঁয়া ফইসা হমিবো দে নয়। দঅনর দ্বারা আল্লাহ ফোয়া ইবারে আরো রিজিকর মাঝে ফরাগত দান গরি দিবো, ইবারে সম্পদ বাড়াই দিবো। দঅনর দ্বারা ফোয়া ইবার লাই কেন লাভ অইবো? এই হাদিস যিবার মাঝে আল্লাহর নবী বয়ান গরের। ফোয়া ইবা যিবায়ে মা বাফরে সব সময় সর্বদা সামনে রাখিতো, দূরত্তুন দারত্তুন আইলে নাস্তা উস্তা আনিলে ফোয়াইন সোয়াইনরে দিবার আগে মা বাফরে দিতো। মা বাফে সর্বদা ফোয়া ইবার লাই দোয়া গইত্তো। এহন ফত্তিদিন সন্ধ্যা আইবার সময় যে ছঅলত্তিন দুধ দুই দুই মা বাফল্লা আনিতো। আনি মাত্র সর্বপ্রথম ইন হারে হাবাইতো? মা বাফরে হাবাইতো। ইয়ার ফরে নিজর বউ ফোয়ারে হাবাইতো। এন এন গরি গরি 2, 4, 10 দিন, 20 দিন, 1 মাস, 2 মাস চলি আইগি। শেষ বেলা আরেক দিন না, এহন ফোয়া ইবা আরেক দিন আইয়ের দে, মা বাপ দিনিজন ঘুমত ফরি গিয়ই। কিন্তু ফোয়া ইবার নিয়ম হন্দিলা? ন মাতে। ফোয়া ইবার নিয়ম অইলদে হন্দিলা? আইয়েরে আগে মা বাপ দিনিজনরে কি হাবাই? দুধ ফান গরাই, ইয়ার ফরে বউ ফোয়ারে দুধ ফান গরা। কিন্তু আইয়ের দে অবস্থার মাঝে বউ ফোয়া বিয়াগ্গুলুন জিয়াতা, ইতারা আইজো ন ঘুমাই। কিন্তু হনে ঘুমাই গিয়ই? মা বাপ দিনিজন ঘুমাই গিয়ই, রাইত বেশি অনর হারনে। ফোয়া ইবার নিয়ম অনুযায়ী এহন যে হানা গিন আইন্নে, যে দুধ গিন আইন্নে, দুধ ইন ফোয়াইন সোয়াইন ধরেদ্দে, বউরে আর ন হাবা, হদে আঁর নিয়ম ন। এ হতা হইয়রে ফোয়া ইবায়ে দুধ ইন লই নিজর বউ ফোয়াইন্দরে হাবন নাপছন্দ মনে গইজ্জে, ইয়ানরে ভালা ন বাসে, فكرهت। হদে আঁত্তু হারাফ লাগের, আগে কেনে বউ ফোয়ারে হাবাইয়ুম রে? أن أغلق قبلهما, মা বাফরে হাবাইবার আগে তারারে যদি আঁই দুধ ইন হাবাইদ্দে অইলে ইয়ান সুন্দর ন লার। أهلا أو مالا، فلبثت والقدح على يدي أنتظر استيقاظهما। হদে আতর মাঝে দুধ ইন লইয়রে মা বাপ দিনিজন ঘুমত্তু টান ফাবান, ফোয়া ইবা কি গরি থাইক্কে? বই থাইক্কে। আল্লাহু আকবার, চিন্তা গরি চঅ। বউ ফোয়ারে ন হাবাই, সুন্দর গরি মা বাফরে যে গেলাস লইয়রে হাবাইতো, এই গেলাসর মাঝে দুধ ইন লই সুন্দর গরি মা বাপ দিনিজন ঘুমত্তু উডে ফান বই থাইক্কে। ইয়ার ফরে حتى برق الفجر فاستيقظا فشربا غبوقهما। এহন মা বাপ দিনিজন টান ফাইয়ে দে, টান ফাইবার আগে মা বাপ দিনিজনরে কি ডাকি দি ন ফাইত্তো না, আব্বু উডো না, হানা ফিনা ন হাইয়রে ঘুমাইয়ন, ভুক লাগিবো, ঘুম ন আইবো, উডো না। এ হতা হই মা বাফরে ডাকিও ন দে। আবার মা বাপ ঘুমত্তুন হঠাৎ মাঝে টান ফাইবো বুলি নিজেরাও ঘুম ন যা। এহন আতর মাঝে দুধ ইন সুন্দর গরি লই মা বাপ দিনিজনর সিতান্তিন বই থাইক্কে, সুবহানাল্লাহ। কেন ভদ্র ফোয়াইন আল্লাহ আঁরার মাঝে দিয়ে, চিন্তা গরি চঅ বাজি। এহন মা বাপ দিনিজন ফজরর আধগান্তি সাদ্দে লরি সরিয়রে টান ফাই। টান ফাই মতর দেখেদ্দে, সিতান্তিন ফোয়ায়ে কি লই বই থাইক্কে? ন মাতে। দুধ লইয়রে বই থাইক্কে। মা বাফে হদ্দে, অ ফুত, এ কি? এতুন রাতিয়া দুধ লইয়রে বই থাকিলা? ফোয়ায়ে হদ্দে, আঁই আইতে আইতে অনরা ঘুমাইয়ন। এহন আঁর এক্কান নেজাম অইলদে, যে হনো হানা ফিনা বিসমিল্লাহ হই শুরু গরাইয়ুম দে অনরারে দি। আঁর আজি এদ্দুর বসি দে অনরারে ছাড়া আঁই আঁর ফোয়াইন সোয়াইন্দরে দে আঁর বউরে আগত্তুন ফান ন গরাই, ন হাবাই। আজি আঁই আইতে আইতে দে তোমরা অনরা ঘুমাইয়ন। আঁই ইয়ান ভালা ন গরি দে, ভালা মনে ন গরি দে। অনরা ঘুমত্তুন উডন, আগে তারারে হাবাই ফেলি, ইয়ানো আঁই ভালা মনে ন গরি। তারারে ওয়াস রাখিয়রে, অনরা দিনিজনর অপেক্ষার মাঝে থাইক্কি দে, যেতুনত উডন, এতুনর মাঝে দুধ ইন ফান গরি ফেট্টো ভরাইত ফারিবান, আলহামদুলিল্লাহ। হদে আঁই ঘুম ন যাই দে কিয়ল্লাই? অনরা হঠাৎ মাঝে উডিলে, কিয়া? অনরা তো ওয়াসা ঘুমাইয়ন দে না। ওয়াসা ঘুম ন ধরে। গইজ্জা গইজ্জা থাকিতে থাকিতে অনরা টান ফাইলে মতন যদি অনরা আঁরে ন দেখন, তইলে অনরাত্তিন এক্কান হারাফ লাইবো। এ হারাফ লাইবো দে জিনিস ইয়ান আল্লাহ বড় আকার অইয়রে আল্লাহর দরবারত ফোঁছিবো। এই জিনিস ইয়ানত্তুন আঁই বাইচ্চি। দ্বিতীয় নম্বরর মাঝে অনরারে আঁই ঘুমত্তুন ডাকি ন দি দে কিয়ল্লাই? অনরা এহন ঘুম গিয়ন দে, ঘুমর মজা দিয়ান আছে, ইয়ানত্তিন যদি আঁই ডাকি দি ফেলি দে অই, দুত্তিন ফান গরাইয়েরে অনরা এন্দিলা মজার ঘুমাত যাই ন ফারিবান তে, ইয়ানরে ভয় গরি। হষ্ট আঁই গইজ্জুম দে রাইতে রাইত বই থাকিম, হনো অসুবিধা নাই। এ হতা হইয়রে আঁই অনরারে ঘুমত্তুন ডাকি ন দি, সুবহানাল্লাহ। خدمت مادر پدر کن صبح و شام۔ خدمت مادر پدر کن صبح و شام، تا که باشی در دو عالم نیک نام۔ خدمت مادر پدر کن اختیار، تا که باشی در دو عالم بختیار۔ لا إله إلا الله۔ জোরে জোরে لا إله إلا الله۔ حکم مولا سے میری باپ ہو گئی ہم سے جدا۔ حکم مولا سے میری باپ ہو گئی ہم سے جدا۔ نیکیوں سے تو بدل دے لغزش باپ در خدا۔ لا إله إلا الله۔ কেন আওয়াজ ওয়া? لا إله إلا الله۔ لا إله إلا الله محمد رسول الله صلى الله عليه وسلم। এই ইয়ান সামনে দিয়রে আল্লাহরে হদ্দে, আল্লাহ, এই আমল্লান যদি আঁই একমাত্র অনর সন্তুষ্টির লাই গইজ্জি দে অইলে, এত বড় বিফদত্তিন আঁরারে এক্কা অনে রক্ষা গরো। সুবহানাল্লাহ। আল্লাহ সুবহানাহু ওয়া তাআলা ফাআরর গরতত্তিন অটোমেটিকলি বলে ফাত্তরগো হটাই দি ফেলাইয়ে। আলহামদুলিল্লাহ হন না। ঠেলা গইজ্জে দে না? কেন গইজ্জে রে? মা বাফর লই ভালাই গইজ্জিল দে, এহসানি গইজ্জিল দে, ইয়ানর দুয়াই দি যেত্তে দোয়া গইজ্জে, আল্লাহর এভাবে যে দোয়ারে কবুল গইজ্জে দে, অটোমেটিকলি বলে ফাত্তরগো হটাই দি ফেলাইয়ে। ও বাজি অল, চিন্তা গরি চ। মা বাফ লই ভালাই গরনর দ্বারা, এহসানি গরনর দ্বারা লাভ কি মা বাফর অইয়ে নাকি আঁর অইয়ে? হন চাই, হার অইয়ে? হঅত্তে মা বাফরে এক্কান ভালাই গইজ্জিলাম দে, এহসানি গইজ্জিলাম দে। এই জিনিস আজিয়া বিফদর মাঝে বাঁচি দে, তোর মাঝে আল্লাহর দরবারত এটম বোম লাগাই দি ফেলাইয়ে। আল্লাহ হদ্দে, বন্দা, টেনশন ন গরিস, তুই যে অবস্থাত আছস, এ অবস্থার মাঝে বই থাক, আঁই তোরে বিফদত্তিন উদ্ধার গরিয়ুম। সুবহানাল্লাহ। উদ্ধার গইজ্জে কি ন গরে? মা বাফর নাম ধরি দোয়া গইজ্জে দে। এবার যদি মা বাফে দোয়া গরে দে অয়, এহন মা বাফরে এহসানি গইজ্জে দে, ইয়ান বাঁচাই দোয়া গইজ্জে দে। হতা বুঝাই ন ফারি, চাইয়ন, খেয়াল গরি চন। মা বাফরে এহসানি গইজ্জিল দে, জিনিস্সান সামনে দিয়রে আল্লাহর দরবারত দোয়া গইজ্জে দে, বিফদত্তিন আল্লাহ উদ্ধার গইজ্জে কি ন গরে? যেন্দিল্লা মা বাফরে এহসানি গইজ্জে দে ইয়ান দাহাইয়রে যদি দোয়া গইল্লে আল্লাহ কবুল গরে দে, এন্দিল্লা মা বাফে যদি আল্লাহর দরবারত সরাসরি দোয়া গরে দে অইলে, তইলে আল্লাহর দরবারর মাঝে কেনগরি কবুল অইবো, ভালা গরি চিন্তা গরি চ না। মা বাফে দোয়া গইল্লে আল্লাহর দরবারর মাঝে বলে হনো ধরনর পর্দা ন তায়। সুবহানাল্লাহ না। মা বাফে দোয়া গইল্লে কি ন তায়? পর্দা ন তায়। জামাতর টাইম অইলে মসজিদর মাঝে মানুষ বেগ্গুলন ফুল দেহা যায়। এডে মসজিদর মাঝে যদি একজন মুফতি সাব হুজুরও থাকে, হিবাত্তিন মেহরাবত যাইতে ফিছা ফিরি ফিরি চা ফরে। ঠিক কিনা? ডঁর গরি মাতন না। কিয়া হন চাই? হইলে আর ন মাতে। ঘরত যাই ফুসার গরি আইবো দে ভাল্লা। ফিছা ফিরি ফিরি চা ফরে দে, কিয়ল্লা হই ফারনে? ইমাম সাব হুজুর হনো কুনর মাঝে আছে কিনা? ইমাম সাব হুজুর যিবা আছে ইবা মসজিদল্লা ইমামতি গইত্তো যাইয়রে মুফতি সাবত্তু আরো দায়িত্বশীল অইয়ে কি ন অইয়ে? জমাতর টাইম 1 মিনিট যারগই, কিন্তু মসজিদ ফুল বুকিং অই গিয়ে, মানুষ নোয়ারের। মানুষ অলে হদ্দে নমাজ ফরাই দঅ না, নমাজ ফরাই দঅ না। নমাজ ফরাই ফারিবো দে ইন্দিল্লা হমত 200 তানিক মানুষ আছে, 200 তানিক উজুর আছে। হনিকিয়ে যাইবল্লা চার নে? এন হইলে আর ন মাতো, বড় গরি হন না, চার নে? ন চায়। কিয়ল্লা হন যায়? ইমামল্লাই। ইমাম সাব যদি থাকে, সময়আনত ইমাম সাবত্তিন চাইরো মিক্কা ঘুরি ঘুরি চা ফরিবো না হন? ন ফরিবো। ডাইরেক্ট একেবারে রুমত্তিন বাইরে ফোঁছিবো দে হড়ে? মেহরাবত। হনকিয়ে বাজা দিবার মতো আছে নে? যদি মুফতি সাব হুজুর যিবা ইমাম সাব ন, ইবা যদি বিয়াগ্গুনর মাথার তাজ অইয়ে দে অইলেও, মসজিদর মেহরাবর গুরাত যাইতে যাইতে যে হনিকিয়ে বাজা দিবার সুযোগ আছে কি নাই? হুজুর, এডে হডে যন দে, কেলা ফাইক্কে নাকি? হডে উডা নমাজ ফরাই যাইদ্দে। অনত্তু নমাজ ফরাইবো না, আঁরাত্তু ইমাম নাই দে। মাসে 3500 টিঁয়া দিলে দি দিরি, অসুবিধা কি আছে? ইমাম সাব তো আছে। এন হইয়রে বাজা দিবার সুযোগ আছে কি নাই? মালিকর দরবারত যে হনিকিয়ে যিয়ানল্লাই দোয়া গরন না কেন, দোয়া ইয়ান আল্লার দরবারর মাঝে ফোঁছিতে মাঝখানে পর্দা আছে। ফত্যেক আসমান, ফত্যেক ফেরেশতা অলে দোয়া ইয়ান চাই চাইয়রে আল্লার দরবারর মাঝে ফোঁছাইবো দে। উপযুক্ত অইয়ে দে অইলে ফোঁইছে, ন দে অইলে দোয়া ইয়ান গুরাত থাই যাইবোই, আল্লার দরবারত যাইতো ন দিবো। ইল্লা মা বাফে যদি দোয়া গইজ্জে দে অইলে গা, মা বাফর দোয়া কেন অইবো দে? লাইসা বাইনাহু ওয়া বাইনাল্লাহি হিজাব। মা বাফল্লাই যদি দোয়া গইজ্জে, ইয়ান বউত বাজা আছে দে আল্লার দরবারত যাইতে। কিন্তু মা বাফে যদি দোয়া গইজ্জে দে অইলে, ইয়ান আল্লার দরবারত যাইতে ইমাম সাবর মতো সুজা যাইবো দে, আর বাজা ন থাইবো। সুবহানাল্লাহ। এতল্লাই মা বাফর এহসানি গরো। আল্লাহ কি হর? وقضى ربك ألا تعبدوا إلا إياه। 1 লম্বর ফয়সালা অইলদে, আঁই যেত্তর মাঝে তুঁয়ারারে বানাইয়্যি মানব, তুঁয়ারাত্তিন আঁর এবাদত গরা ফরিবো, আঁর হক আদায় গরা ফরিবো। দ্বিতীয় নম্বরর মাঝে তুঁয়ারাত্তিন তুঁয়ারার মা বাফর এহসানি গরা ফরিবো। আঁরাত্তিন আঁরার মা বাফর এহসানি গরা ফরেদ্দে। মা বাফর এহসানি ইয়ান আঁরার উঅরে এক্কান ফরজি এবাদত। মা বাফর খেদমত ইয়ান আঁরার উঅরে এক্কান আল্লাহ হুকুম গইজ্জে দে এমন এক্কান এবাদত। মা বাফ যে অবস্থাত অক না কেন, যেড়ে থাকক না কেন, মা বাফর খবর আঁরাত্তে লওয়া ফরিবো, একজন থাকক বা দুইজন থাকক। মা বাফর খেদমত গরি, মা বাফর খবর লই, দুনিয়াত্তুন ইমানর সহিত যাইবাল্লাই তৌফিক দান গরুক, আমিন হঅ। দুনিয়ার পৃথিবীর মাঝে যেদুন গুনাহ আছে বলে, ইন বিয়াগ্গুনর এক্কান সিস্টেম রাইক্কে দে আল্লাহর, দুনিয়ার মাঝে আল্লাহর মাঝে আজাব ন দে। নইলে মানুষ অলে যেভাবে বিড়ি টানের, ইনরে যদি আজাব দিতো, ইন উট উগ্গুয়া থাইতো নে? ন মাতো। বেগ্গুন উত্তর দোয়ানত্তে ফুকফুসিন অই ন যাইতো? কিয়া? উট ইন হনো বিড়ি টানিবল্লা ন বানায়। ইন কেবল হার এবাদত গরিবল্লা বানাইয়ে দে? আল্লাহর এবাদত। আল্লাহর এবাদত গরিবো দে ইন্দিলা উট। ইনত্তুন যদি বিড়ি টানিয়রে যদি কি অই যারগই দে, সময় হারার দে, তইলে আল্লাহ চাইতো বুলি ইনরে কি দি ন ফাইত্তো নে? ন মাতো। শাস্তি দি ন ফাইত্তো নে? আল্লাহর নেজাম এন নয়, দুনিয়ার পৃথিবীর মাঝে যেদুন গুনাহ গরো না কেন বন্দা, দুনিয়া ইয়ান শাস্তি দিবার জাগা নয়, আখেরাতর মাঝে এক্কান শাস্তি দিবার জাগা আল্লাহ রাইক্কে কি ন রাকে? রাইক্কে। হনো গুনার আল্লাহ দুনিয়ার মাঝে শাস্তি ন দে। ইল্লা উকুকাল ওয়ালিদাইন। আল্লাহর নবী হাদিস শরীফর মাঝে স্পষ্ট জানাই দের, এ দুনিয়ার মানব, যদি হনিকিয়ে মা বাফ লই বেয়াদবি গইজ্জে দে অয়, মা বাফর নাফরমানি গইজ্জে দে অয়, মা বাফর অন্তরর মাঝে হষ্ট আইয়ে দে এমন শব্দ ব্যবহার গইজ্জে দে অয়, আল্লাহ বলে ফুয়া ইবারে মারি কবরত লই যাইয়েরে আজাব দঅন্নানরে বেশি দেরি মনে গরে। আল্লাহ হদ্দে, বন্দা, এতদিন আঁই সই ফাইত্তাম ন। দুনিয়াত থাকিতে তোরে মা বাফ লই বিয়াদবি গইজ্জস দে ইয়ানর আজাব আঁই দি ফেলি। মা বাফ লই বিয়াদবি গইজ্জে দে ইয়ানর আজাব আল্লাহ হডে দি ফেলে দে? ছোড গরি কি হঅ? দুনিয়াত। চিন্তা গরি চঅ। চিন্তা গরি চঅ। এতল্লাই আঁর ইবাইত্তে মা বাফর সামনে বিয়াদবি গরিবল্লাই ন চাইয়ো। এহন দুনিয়ার পৃথিবীর মাঝে একজন বড় আলেম, যিবা আঁরা ফত্যেকে ন চিনিলেও নাম ফুইন্নি, যিবা মুহাক্কিক আলেম, জগৎ বিখ্যাত একজন আলেম, মুফতি শফি সাব হুজুর রহিমাহুল্লাহর সন্তান, যিবা মাআরিফুল কুরআন লিখ্যে, এ তাঁর সন্তান আল্লামা তকি উসমানী হাফিজাহুল্লাহ ওয়া রাআ। আল্লাহ হুজুরর হায়াতত সেহতর মাঝে বরকত দান গরুক, আমিন হঅ। হুজুরে বয়ানর মাঝে হদ্দে, হদ্দে উডাইন, আতর ডুয়াইন, গুসাইন ব্যবহার গরিবা। ইন ব্যবহার গরিবা। কিয়া হনো উগ্গা জালেমে আইয়রে অনর লই বিয়াদবি গইত্তো চার, হদি আতিন জাগা ইয়ানত ব্যবহার গরিবা। ইল্লা দিয়ান জাগার মাঝে আতিন ব্যবহার ন গরিবা, জুবান ব্যবহার ন গরিবা, শরীল ব্যবহার ন গরিবা, ইয়ার মাঝে যাই গ্রাভিটি ন দেহাইবা। হবান জাগা হন যাই? দিয়ান জাগাত। যেত কিছু গরক না কেন জাগা ইনত, জাগা ইনর মাঝে তোঁয়ার যেত মানহানি অক না কেন, তোঁয়ার যেত অসম্মানি অক না কেন, দিয়ান জাগার মাঝে হনোদিন নিজর সম্মান ন চাইবা। দরহার ফইল্লে নিজে বেইজ্জতি অই জাগা ইয়ানত্তুন আইবল্লা চেষ্টা গরিবা, তো তোঁয়ারা লাভত যাইবা, আলহামদুলিল্লাহ। এর ভিতরে 1 নম্বর হন্দান হইবা না? 1 নম্বর, নিজর উস্তাদ অলর সামনে, ছাত্তর ফুয়াইন অল, নিজর উস্তাদ অলর সামনে হনোদিন উস্তাদে যদি এমন এক্কান হাজে আঁরাইয়ে, যিয়ান গুনার হাজ ন, কিন্তু আঁর মনে ন চা, গুনার হাজ নয়, কিন্তু আঁল্লাই ফিতনা হার, হদে তো এই জিনিসিয়ানরে সবর গরি গরিবল্লাই চেষ্টা গর। হুজুরর সামনে গ্রাভিটি ন দেহাইবা, হুজুরর সামনে পাওয়ার ন দেহাইবা, হুজুরর সামনে আত লারি হতা ন হইবা, চোখ লারি হতা ন হইবা। এমন গরিয়রে আখলাকর সহিত হতা হইবা দে, যেনে হুজুরে তোঁয়ারে হাজে আরাইয়ে দে ইয়ানল্লাই আরেক মৌকাত আল্লার দরবারর মাঝে দোয়া গরিত ফারে, আলহামদুলিল্লাহ। ছাত্তর ফুয়াইন অল, হুজুরর সামনে হনোদিন গ্রাভিটি নেই। দ্বিতীয় নম্বরর মাঝে হন্না হইবার অনে? এ মুরব্বি মা বাপ দিনিজন। মুরব্বি মা বাপ দিনিজনর সামনে মা বাপ একেবারে দুর্বল অই গিয়ে দিরি, একেবারে গরিব অই গিয়ে দিরি, মা বাপ দিনিজন লড়ি চড়ি ন ফারের দিরি। আঁত্তুন পাওয়ার আছে, টিঁয়া আছে, ক্ষমতা আছে। তোঁয়ার পাওয়ার এদ্দে টিঁয়া ক্ষমতা ইন তোঁয়ার মা বাপর সামনে কিচ্ছু নয়, ঠিক কিনা ডঁর গরি মাতন না? কিচ্ছু নয়। মা বাপে যদি হনো এক্কান হতা হইলে মনে ন হারিলেও ইয়ান হদে মনে হদ্দে ইন্দিলা গরি খুশি হাসি গরি গরিবল্লা চেষ্টা গর। বাজ জাগার মাঝে আছে দে, ফুয়াইন সুয়াইনও আছে একসাথে, মা বাপও আছে, একই ফ্যামিলি, একই বাড়ির মাঝে। মাইয়া অল বিয়া দিয়ে দেবো, মাইয়ার জামাই অথবা নাতি অল, ফুয়াইন যিন আছে তারার বাইনা বানি অর অথবা তারার বইনর জামাই, মা বাপর ঝিয়র জামাই অথবা নাতি অল দিরিয়া, ইতারা বারবার বাড়িত আইয়নর দ্বারা ফুয়াইন সুয়াইনে নাক মুখ চেহারা হালা গরে। কিন্তু মা বাপ হাজার অইলে, মাইয়া যদি বাড়িত আইয়ে দে অইলে, যেতটুকু ফারে ফুয়াইন সুয়াইনরে সম্মান গরিবল্লাই, জামাইরে সম্মান গরিবল্লাই, নাতি ফুতির মুখ ফর গরিবল্লাই, ইতারা যেতটুকু ফারে সম্মান গরিবল্লাই চেষ্টা গরে কি ন গরে? কিন্তু খেদমত গরা ফরিয়দ্দে, হানা ফিনা গরিবল্লাই টিঁয়া হরচ গরা ফরিয়দ্দে ফুয়াইনদত্তিন মা বাপত্তু যদি ন থাদ্দে অইলে, তেমন অবস্থার মাঝে ফুয়াইন সুয়াইনত্তিন মনে ন হ। মনে ন হইলেও শরীয়ত অনুযায়ী এ যুব সমাজ অল, বাড়ির মাঝে আছো দে জওয়ান ভাইয়াইন অল, মা বাফ লইয়েরে একই ফ্যামিলির মাঝে, একই বাড়ির মাঝে, একই হানার মাঝে আছন দে যুব সমাজ অল, যদি বইনাইন আইস্যে দে অয়, ভাইনা ভাইনি অল আইস্যে দে অয়, মা বাফর খুশিল্লা, বইনর খুশিল্লা নয়, বইনর জামাইর খুশিল্লা নয়, মা বাফর চেহারাগান ফঅর গরিবাল্লা অইলে 1000 গিয়া 2000 গো টিঁয়া খরচ অদ্দে ইনর এক্কা মা বাফর সন্তুষ্টি হাসিল গরিবাল্লা খরচ গরো। বিপদর মাঝে আল্লাহ সুবহানাহু ওয়া তাআলা অনরে রক্ষা গরিবো, আলহামদুলিল্লাহ। যেমন বিপদত্তিন, এত বড় উগ্গা ফাত্তরত্তিন আল্লায় ফুয়া ইবারে মা বাফর দোয়াই দিয়েরে দোয়া গরনর দ্বারা আল্লায় ইতারারে রক্ষা গইজ্জে কি ন গরে? এ হতাল্লা মা বাফর খেদমত গরো। মা বাফত্তু আরা মূলধন, বড় নেয়ামত পৃথিবীগানর মাঝে আর কিয়ে নাই। মা বাফ জাহেরি হোদা হদ্দে না, মালিকরে তো আঁরা ন দেখির, মালিকর নিশানা অল আঁরা দেখির দে না। কিন্তু মা বাফরে আঁরা দেখির কি ন দেখির? আল্লাহ পাকে যদি আঁই অনরে সইদা গরিবাল্লাই যদি অনুমতি দিতো, মা বাফরে সইদা গরা ফইত্তো কি ন ফইত্তো? হাত্তা কি কিতাবর মাঝে লেখেদ্দে, যে হনো সন্তানে যদি একজন আল্লাহর অলি অইয়ে দেরি, একজন মসজিদর খতিব সাব অইয়ে দেরি, ইবায়ও যদি দোয়া গরিবার সময় মা বাফল্লাই দোয়া ন গরে দে অইলে, এ খতিব সাব হুজুর ইবার দোয়া আল্লাহর দরবারর মাঝে ন ফোঁছিবো, মা বাফল্লাই দোয়া ন গরে দে এতল্লা। মা বাফল্লাই দোয়া ন গরে দে এতল্লাই। তইলে ফুয়াইন সুয়াইনত্তুন দোয়া গইত্তে অবশ্যই দোয়ার মাঝে হার নাম ধরা ফরিবো? মা বাফল্লাই দোয়া গরা ফরিবো, মা বাফর হতা হইয়ে রাখা ফরিবো। আঁই মা হালা অলর প্রতি এক্কান অনুরোধ রাখিয়ুম দে, এক্কান জিনিস খেয়াল গরি আঁরা ফুনিয়ুম। এ মা বইনাইন অল, আঁরা চাই দে নিজর স্বামীর ভালোবাসা, নিজর স্বামীর সফলতা, ঠিক কিনা? ডঁর গরি মাতন না। স্বামীত্তুন টিঁয়া অউক, স্বামী সুস্থ থাকুক, স্বামী ভালা থাকুক, ইয়ান আঁরা ফত্যেক মা বইনাইনে চাই। কিন্তু মনে মনে ইয়ানও চাই হন্নান, স্বামী মরণর ফরে জন্নতত যউক, জন্নতি আমল ন গইল্লে ন গরুক, অসুবিধা নাই। হনো মাইয়াফুয়াইন্নে নিজর জামাই জাহান্নামত যউক, ইয়ান চাইবো নে? ন মাতো? ন চাইবো। হনে যঅন্নান চাইবো? মসজিদত ন ফাটাইলে ন ফাটক, তবলিগত ন ফাটাইলে ন ফাটক জামাইরে। তো বউয়ে চাইবো দে জামাই হডে যউক, জন্নতত যউক। এহন মা বইনাইন্তর প্রতি অনুরোধ থাইবো দে, খেয়াল গরি চাই। আঁরা চাই দে নিজর জামাইবারে জন্নতি বানাইবল্লাই। কিন্তু জামাই যদি জন্নতত যাদ্দে অইলে, তইলে বউয়ে অবশ্যই জামাই বউ তিনজন রাজি থাকনর দ্বারা বউও হডে যাইবো? জন্নতত যাইবো। তইলে এবার আইয়ি, যে জামাইবা জন্নতত যাইবল্লাই চার, এ জামাই ইবার মা বাফ যদি একজন থাকে বা দুইজন থাকে, এক বাড়িত থাকে বা আলাদা থাকে, এহন হাদিসর মাঝে আছে দে, আল্লাহর নবী ফরমাদ্দে, ফুয়াইন সুয়াইন্তর জন্নতান মা বাফর ফার নিচে। মা বাফর কিয়র নিচে? ইন্নাল জান্নাতা তাহতা আকদামিল ওয়ালিদাইন। জন্নত যিয়ান আছে ইয়ান মা বাফর ফার নিচে। মা বাফর ফার নিচে যদি জন্নত, তইলে অবশ্যই অনর জামাইর যিয়ান জন্নত আছে, জন্নত ইয়ান হার ফার নিচে? হতা বুঝাই ন ফারি? ফুয়া ইবার মা বাফর ফার নিচে নঅ নে? তইলে ফুয়া ইবার মা বাফ অনর কিয়র? বড় গরি হঅন না। অউর অউরি অদ্দে নে? অউর অউরি, যে অউর অউরির লইয়েরে আঁরা মাতবল ন গরির, যে অউর অউরিরে আঁরা দেইত ন ফারির, যে অউর অউরিরে আঁরাত্তুন দেখিতে ঘিন্না লাগে, এ অউর অউরি যদি অনুমতি ন দেদ্দে অইলে, তারা যদি অনর জামাইরে যদি কি গরি ন দেদ্দে অইলে, ক্ষমা গরি ন দেদ্দে অইলে, এ ফুয়া ইবা হনোদিন জন্নতত যাইবল্লাই সুযোগ অইবো নে? ন অইবো। তইলে অনর জামাইরে যদি অনত্তুন জন্নতত ফাটাইবার লাই মনে হঅ, তইলে অনর লাই দরহার কি? অনত্তুন অনর অউর হরির ইয়ত যাইয়রে, অউর হরির লইয়রে বন্ধুতাই গরিয়রে, অউর হরির লইয়রে এক ফাতর মাঝে বইয়রে, সুন্দর গরি মজা মজা হতা হই, অউর হরির লইয়রে সুন্দর গরি থাআ ফরিবো কি ন ফরিবো? অউর হরির লই সুন্দর গরি থাকিলে, এ অউর হরি ফুয়ার মা বাফ, তারা ফুয়ার লাই দোয়া গরিবো কি ন গরিবো? ফুয়ার লাই দোয়া গইল্লে, ফুয়া ইবা জন্নতত যাইবার লাই রাস্তাগান আসান অইবো কি ন অইবো? ইয়ান গইজ্জে দে হনে? বউয়ে। এহন বউয়ে যদি অউর হরিরে দেই ন ফারে দে অয়, আরো যদি ফুয়ারে মাঝে মাধ্যমে আইয়রে যদি হতা লাগা দে অয়, এ বুড়া বুড়ি ইনর লাই বলিয়রে আঁই দিনে দিন হাজ গরি ন ফারি, আঁই ফুয়ারে চাই ন ফারি, গত হালিয়া কেনে আগুনত্তুন আঁর বইনে রইক্ষা গইজ্জিলে, আগুনর মাঝে ঢুকের গই দে অবস্থার মাঝে, নালার মাঝে ফরের গই দে অবস্থার মাঝে, আরেকজন আই লই যার গই দে অবস্থাত, আঁর ভাইয়ে আঁর বইনে কেনে দেইক্কিলে লিয়াই নিলে। আজিয়া অনর মা বাফর লাই, মা বাফর তো ন হয়, এ বুড়া বুড়ি ইনর লাই টাইমর উঅরে হানা হাই ন ফারির, বুড়া বুড়ি ইনর লাই ফুয়াইন সুয়াইনরে চাই ন ফারির, বুড়া বুড়ি ইনর লাই বলিয়রে অনর খেদমত গরি ন ফারির। এ হতা হই যদি ফুয়ারে লাগাই দন দে অইলে, তইলে মা বাফত্তুন ফুয়ার উঅরে হারাফ নজর আইবো কি ন আইবো? ফুয়াত্তুন মা বাফ লই মাতিতো মনে হইবো ন হনদিন? ন হইবো। তইলে ফুয়া লইয়রে, মা বাফ লইয়রে মাতবুল ন থাফান সম্পর্ক যিয়ান আছিল ইয়ানরে হাড়ি দিয়েরে হনে ইয়া? ছোট গরি হঅ। আঁই নাম ধরি হইয়ুম নাকি বউ হইয়ে দে ইয়ান? অনরাত্তু ডরা ফরের দে, ঘরত যাইলে গালালি গরিবো দে ইয়ানরে। ন হইয়ুম তো। ইন সম্পর্কগান নষ্ট গরি দিয়ে দে কি ফুয়ায়ে নাকি বউয়ে? সম্পর্ক ফুয়া লই মা বাফ লইয়রে সুন্দর থাইবার লাই বউয়ে চাইলে গরি ফারে কি ন ফারে? বউয়ে বাদে আর হনিকিয়ে গরিত ফারিবো না? ন ফারিবো। ফারিবো দে একমাত্র হনে? বউ। এহন বউয়ে যদি ফুয়ারে মা বাফর হতা হই হই যদি মা বাফ লই ভালা গরি দিয়ে দে অয়, তইলে আগে তো শুধু মাত্র জামাইত্তুন মহব্বত ফাইতো দে এক ডাক। এহন অউর হরিয়ে মহব্বত গরিবো কি ন গরিবো বউরে? হরিয়ে গরিবো কি ন গরিবো? জামাইয়ে গরিবো কি ন গরিবো? আগে ফাইতো দে এক ফাড়ত্তুন, এহন মহব্বত ফাদ্দে হ ফাড়? তিন ফাড়ত্তুন। তিন ফাড়ে মহব্বত গরের দে অইলে মাইয়াফুয়া ইবা কি মরিলে জন্নতত যাইবো নাকি জাহান্নামত যাইবো? হত সুন্দর রাস্তা। কিন্তু আঁরার মা বইনাইনে জিনিস ইন চাই চিতি কি গরি ফেলি, আরাই ফেলি। কুজ্জার মাঝে উজার টানে। মানে কুজ্জার মাঝে উজার টানে। এ মা বইনাইনে আকল একটু ভারী দে, জ্ঞান একটু হম দে, ইয়ানর লাই হদে শুধু জামাইরে ভুলাই ফেলাইলে অইবো ভাল্লাই। জামাইরে ভুলাইলে অইবো ঠিক আছে। জামাই ইবার মা বাফ যে চোগর ফানি জারের, ইন ফুয়ার উঅরে বদদোয়া ন ফরের নে? ফুয়ার উঅরে বদদোয়া ফরনর দ্বারা ফুয়া ইবা কি জন্নতি অইবো নাকি জাহান্নামি অইবো? যে ফুয়া জাহান্নামি অইবো, এ ফুয়ার বউ জন্নতত যাইবো দে না? যাইত ফারিবো না হনদিন? ন ফারিবো। এ হতার লাই মা বইনাইনদরে এই জিনিসসান বারবার হোয়া যাদ্দে, নিজর জামাইরে সন্তুষ্ট রাখিবার লাই চেষ্টা গরন। জামাইর ফুয়ারে, জামাইর মা বাফরেও খুশি হাসির সহিত তারারেও জিন্দেগি গরিবার লাই, মিলামিশা একই সাথে সুন্দরভাবে গরিবার লাই, তারার লেনা দেনা হক যিন আছে ইনো ফুয়ারে বুঝাই বুঝাই তারার প্রতি এক্কা ভালোবাসা মহব্বত রাখিবার লাই, ফুয়ারে মহব্বত দি দিয়রে এক্কা মা বাফর প্রতি মহব্বত বাড়াইবার লাই হোয়া ফরিবো কি ন ফরিবো? হোয়া ফরিবো। এহন মাইয়াফুয়া বউ যিবা আছে, বউর জন্নতান হার ফার নিচে? জামাইর। বউ ইবা জন্নতত যাইবো দে, জামাইয়ে ক্ষমা গরি দিলে, জামাই রাজি থাকিলে। এতল্লাই আল্লার নবী কি হঅর? জামাইর জন্নতান বউর ফার নিচে। এন হইয়ে না হনো? ন, কেন হইয়ে? বউর জন্নতান জামাইর ফার নিচে। এ হতাল্লাই হযরতে ফাতেমা রাদিয়াল্লাহু তাআলা আনহা কেন গইজ্জে দে? হযরত আলী রাদিয়াল্লাহু তাআলা আনহু যেত্তে মাঝে রাতিয়া নেট্টি, হযরতে ফাতেমা আস্তে গরি নেড়াত্তুন উডি উডি ফা টিবা শুরু। ফা চিবিতে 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 আবার ফাগান উঅর মিক্কা তুলিয়রে বলে চুমা দিয়া শুরু। সুবহানাল্লাহ। চুমা দিয়োরে দি, আবার ঠেংগান নাকর মাঝে আনিয়োরে বলে ফুঁয়া শুরু। ফুঁই ফুঁই বলে চোগর ফানি ছাড়ের, মালিকর দরবারত দোয়া গরের, আল্লাহ, আঁর জন্নত্তান আঁর স্বামীর ফান নিজে হইয়ন দে তল্লাই। আজিয়া জামাইয়ে হই ন ফারে ফান, জন্নতর গেরান্নান এক্কা ফান নিশে ফাইর কি ন ফাই, ইয়ান এক্কা আঁই রাইতর নিশির মাঝে ফুঁই চাইদ্দে, সুবহানাল্লাহ। বুলবুলে বাগে মদিনা, কুররাতুল আইনে রসুল। বুলবুলে বাগে মদিনা, কুররাতুল আইনে রসুল, ইয়ানি বিবি ফাতেমা, খায়রুন নিসা কে ওয়াস্তে, লা ইলাহা ইল্লাল্লাহ। জোরে জোরে লা ইলাহা ইল্লাল্লাহ। জুরাই যাগই, মাশাআল্লাহ। কলমা ফইত্তে ফইত্তে, জিকির গইত্তে গইত্তে, হেন জিকির গরি এক্কান বাইরে গিয়ে, মাশাআল্লাহ। একেবারে জুরাই যাগই ফান। আল্লাহ কবুল গরুক, আমিন। জন্নতর সুঘ্রাণ বউয়ে জামাইর ফার নিচে নাক লাগাই দিয়েরে চাদ্দে। আঁরার গিনে চাইবো না, এনকিন গন্ধ উডে। হদে তোঁয়ার আঙ্গুলর মাঝে হদে ইন 2-3 বছরর ফাল্লা ছিয়া অইয়ে দে, এন্দিল্লা গন্ধ দুনিয়া। যে ফাড়ির মাঝে নেইট্টো, এই ফাড়ি বা 3 দিন ধুইয়ে দে গন্ধ ন যাদ্দে। ঠিক কিনা? ডঁর গরি মাতন না, হইবো কি ন হইবো? ইনে আবার জন্নতর আশা গরেদ্দে। ইতারা আবার ওর অরির কি কদর বুঝিবো? জামাইর ফা চিবন্নান তারা আইব মনে গরে। জামাইর মাথার মাঝে এক্কা তেল দিয়রে চিবি দন্নান আইব মনে গরে। হায়রে মানব, চিন্তা গরি চ। কেন জামাই রাইতর নিশির মাঝে যদি একজন ড্রাইভাররে ফোন গরে, "বন্ধু, তুঁই হড়ে আছো?" হদে, "হুজুর, এহন বাড়ির মাঝে আইস্যি দিয়া, আইজো হানাগিন হাইতো ন অই।" যদি তারে হয়, "ও ভাই, আঁই তো এহন ফালংখালী স্টেশনর মাঝে আছি, তো তোঁয়ারে কে মুহূর্তে আইয়রে বাড়ির মাঝে ফোঁছাই দিয়া ফরের, তোরে 500 টিঁয়া বাড়াই দিয়ুম।" এন হইলে হানা হাইতো বইস্যে দে, এ ড্রাইভার ইবা হানা ন হাই গাড়ি লই বাইর অইবো কি ন অইবো হন চাই? হাল্লা ভাই, ইন হন চাই? ইন হাল্লা, বউ ফোয়াল্লা না নাই? রাইতর নিশির মাঝে, শীতর মাঝে গাড়ি চলাই, গাড়িগান বাড়ির মাঝে রাখিয়রে তালা মারি, হানা হাইতো বইস্যে দে ইনতিন। রাইতর নিশিত 500 টিঁয়া বাড়াই দিবো হইয়ে দে ইয়ানল্লাই। বউ ফোয়াইন্দরে তার ফদ্দিন বিন্না সুন্দর গরি 1 কেজি গুইল্লা মাছ বা আধা কেজি গুইল্লা মাছ আনি হাবাইত ফারিবো দে, এই আশা ইয়ান লই রাইতর নিশির মাঝে বাইর অই গিয়ে দে। বউ ফোয়াইন্দল্লাই রাইতর রাইতকে যদি গাড়ি চলাই চলাই ঠান্ডার মাঝে সময় দিত ফারে দে অয়, এন্দিল্লা জামাইঅল বাড়ির মাঝে আইলে ঠেং চিবি দিয়া জিয়ান আছে ইয়ানকে আইব লাইতো, মা হালা অল চিন্তা গরি চ। আল্লার নবী 1400 বছর আগিন এমনে ন হয়, নবীর জুবানত্তুন যিন বাইর অয়, ইন মনজাক্কা বাইর অয় দে নয়। আল্লার নবী যিন হইয়ে ইন এক এক হাদিসর মাঝে গবেষণা গরি গরি, শত শত বছর গবেষণা গরের, শত শত বছর গবেষণা গরি কাফের অল, খ্রিস্টান অল মুসলমান অই যার গই দে। আল্লার নবীর এক এক সুন্নতর উঅরে গবেষণা গরি গরি মুসলমান অই যার গই। হাদিস শরীফ ইবা কিয়ল্লা হইয়ে, হাদিস শরীফ ইবা কিয়ল্লা হইয়ে, এক হতা রিসার্চ গরি গরি খ্রিস্টান অল মুসলমান অই যার গই দে। আজিয়া আঁরার মা হালা অলে চিন্তা ন গরের, স্বামীর ফার নিচে কিয়ল্লা আঁরার জন্নত্তান হইয়ে দে। চিন্তা গরি চ, বাজারে বাজারে মানুষ অলরে মিছা হতা হইয়রে, 2000 টিক্কা হঅররে, 8000 টিঁয়া দি লইয়ে হই শপথ গরিয়রে 10,000 টিঁয়া দি বেচের দে। শপথ গরিয়রে মিছা হতা হইয়রে, দিনে দিন উগ্গা চা ন হাইয়রে সেফ গিলি গিলিয়রে ব্যবসা গরের দে। অন্তু টিঁয়া ন লাইন কি মা বাফরে হাবাইবল্লাই, নাকি বউ ফোয়ারে হাবাইবল্লাই? হারে হাবাইবল্লাই? ম্যাডাম তারা বাড়ির মাঝে বই কেন গরে? মাথাত্তুন উইন চাই চাই। ন নমাজ, ন দোয়া, ন জামাইল্লা দোয়া। কিচ্ছু আছে না? নাই। তো তারা জামাইর কি কদর বুঝিবো? এ হতাল্লাই তারা চাদে হন্নান, হদে বুড়া বুড়ি ইনর উদ্দু ঘরত্তু বাইর গরি দি, এব্বে জামাই ওয়ালা এব্বে আলাদা অই যাইলে বেশি ভালা। জামাই ইবা টিঁয়া ফুইসার যিয়া মেইন কি আছে, ব্যাংক আছে, ব্যাংক ইবা অইলদে মা বাফর ইয়ত। টিঁয়া ফুইসার ব্যাংক অইলদে ফুয়াইন সুয়াইন্দর, টিঁয়া ফুইসার ব্যাংক হার ইয়ত? মা বাফর ইয়ত। মা বাফর ইয়ত দে চা, চাবি অইলদে আল্লার ইয়ত। একেবারে কি মারা ফরিবো দে? চাবি মারা ফরিবো দে, রিমোট মারা ফরিবো দে আল্লার দরবারত। আল্লাহ হবো দে, বন্দা কি হঅ তো হঅ চাই। বন্দায় হবো দে, মালিক, ফুয়াত্তিন অসুখ অইয়ে দে, এহন অপারেশন দিবল্লাই 40,000 টিঁয়া লাগের। আল্লার পক্ষত্তিন সময়য়ানত বন্দা ইবারে অর্ডার গরিবো দে। বন্দা, মা বাফর ইয়ত যাইয়েরে চোগর ফানি দুই ফোডা ফেলই। তোর টিঁয়ার মটকা ইয়ত আছে, ইনত্তিন বাইর অ, টিঁয়া ইবা লই তুই কক্সবাজার যাইয়েরে অপারেশন দিয়াই, সুবহানাল্লাহ। মা বাফ আছে মানি আল্লার টিঁয়ার ভান্ডার। এই মা বাফ লই যদি আঁরা দুনিয়াত থাকাকালীন অবস্থাত যদি মা বাফর খেদমত গরি ন ফারি অইলে, ও এব্বে দুনিয়াত্তুন বেশ্যাই মরি যন বউত বেহতর। এহতল্লাই আল্লাহ কি হঅর? وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا। আল্লার ফয়সালা, আল্লার সিদ্ধান্ত অইলদে হন্নান, হদ্দে আঁর এবাদত গরিবা ঠিক আছে, ইয়ান মাত্র 3 ইঞ্চি। এবারত ইয়ান খেয়াল গরি চঅ না। وقضى ربك ألا تعبدوا إلا إياه। ইয়ান অইলদে আল্লার হতা হইয়ে দে, আল্লায়ে নিজর হতা হইয়ে দে। আবার মা বাফর হতা হইতো যাই, একেবারে কুরআনর আধা পৃষ্ঠা ফইজ্জন্ত মা বাফর হতা হই, মা বাফর এহসানি গরিবল্লাই আল্লাহ বন্দারে জানাই দের, সুবহানাল্লাহ। আল্লার হতাগান আল্লাহ এক সুরও ন হয়, কিন্তু মা বাফর এহসানি গরিবল্লাই গুরা পৃষ্ঠা কি পৃষ্ঠা, আয়াত ইবা শেষ গরি আরেক আয়াতর মাঝে যাইয়েরে আল্লাহ টান দিয়ে। এ মা বাফরে আঁরা হন্দিল্লা অমূল্যায়ন গরি? বাজারর মইধ্যে বই থাইক্কে দে বউত মানুষ অলরে দেহা যা। বাফে বাজারত্তুন লাডি ধরি ধরি আই যার গই, ফুয়ায়ে মোটরসাইকেল লই বাড়ির মাঝে ঢুকের গই। আল্লাহু আকবার। খবর টবর নাই। আর দিন্না বন্ধুয়ে ফোন গরের, হদ্দে উডো, তুই হডে আছস জগরিয়া? হদ্দে আঁই এডে গুম গাছতলাইয়া। ও বাজি, তোর বাফরে তো ইমাম সাব হুজুরে তওবা গরার। ওমা! মানে কি? এ হই, তাড়াতাড়ি বন্ধু আরেকগুয়ারে ফোন গরে, হদ্দে তুই হডে আছস? হদ্দে আঁই ফালাং আলী স্টেশনত। হদ্দে তাড়াতাড়ি 2 কেজি আপেল ল, 1 কেজি আঙ্গুর ল। আর নরম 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 যা কি আছে, নাস্তা উস্তা আছে, 1200 টিঁয়া ল বেডা, 1500 টিঁয়া ল, তাড়াতাড়ি আয়। আঁর বাফ বলে, ও ভাই, তওবা গরের, কে তাড়াতাড়ি যাই, বাফরে যাই। বছর টিঁয়া খবর নাই। এক বিরা ফান আনি ন দিয়া, এক কিলি ফান হাইবল্লাই সুযোগ ন দে। মাস ব্যাপী বাফে ন অইলে এক ফাতা গ্যাস্ট্রিকর ওষুধ হাইতো দে, যিয়ান অইলে 60-70 টিঁয়া। এন্দিল্লা এক ফাতা ওষুধ লই দিবল্লাই ফুয়াত্তিন মৌকা ন অইয়ে। আজিয়া যেত্তর মাঝে মৃত্যুর খবর ফুইন্যে, আপেল এদ্দে আঙ্গুর কমলা লই, বন্ধুর উদ্দা মোটরসাইকেলর ফিছত্তু লইয়রে, এ বাফে আই ঢুক্কে গেইয়ে দে, ঢাকর ঢুকর মানুষ বেগ্গুন আশ্চর্য অই চাই দেক্কে। হনো হন্দিল্লা আদইজ্জা ফুয়া চঅ, বাফর মৃত্যুর সময় মাঝে বাজারত যা আছে বেগ্গুন লই আই গিয়ে ওয়াল্লা আজিয়া। আইয়েরে ঢাকে আনি, বাফরে কেনে আ গরাইয়েরে আঙ্গুল উগ্গা গুরা ঢুকাই দে, কেনে চিবি দিয়েরে আপেল এক্কান হাডি ঢুকাই দে। হাই ফারিবার সদ্য ন হাবো, ইয়া মৃত্যুর সমত হাই ন ফারে দে এডে হাবো দে। হ্যাঁ? এতল্লাই আঁই অনর টিঁয়া দিবা আছি, ইবা আঁরে হাইতো ন দিবো। কিয়া আঁর টিঁয়াত্তিন মা বাফর হক যিয়ান আছে, ইয়ান যেত্তত আদায় ন গরি, এমন এক্কান সময় আইবো দে, আঁর টিঁয়া হাই ন ফাইজ্জুম, কুন শিয়ালে হাইয়রে আঁরে রোডে রোডে ফলর মতো ঘুরাইবো কি ন ঘুরাইবো? এ মালিক, ইন চাই থাক্কে কি ন থাকে, আল্লার ধরা অইলে বেশি কঠিন, ফথম হইয়্যি। فلما نسوا ما ذكروا به فتحنا عليهم أبواب كل شيء حتى إذا فرحوا بما أوتوا أخذناهم بغتة। আল্লার ধরা ইয়ান খুব কঠিন। আল্লাহ এব্বে চাই চাই থাইবো দে, বন্দা, তুই হাত থাক, তুই একদিনেও তো দুই প্যাকেট সিগারেট হাই ফেলস, বাফরে উগ্গা চা হাবাই ন ফারস। রমজাইন্না কুরবাইন্না ফইজ্জন্ত এক্কান লুঙ্গি লই ন দে, ইন্দিল্লা ফুয়াইন সুয়াইন দুনিয়ার মাঝে আছে ফান লাগের নে? আঁই এ জাগার মাঝে হয়জন নাম ধরি হইয়ুম নে? নাকি আজিয়া ন হইতাম, সামনে হইয়ুম ধরি? না, ভালা অই যাইবো জানেন, আলহামদুলিল্লাহ। ঠিক আছে। চিন্তা গরি হঅ। রমজাইন্না কুরবাইন্না ফইয্যন্ত নিজর মা বাফরে, হাত্তা কি হাদিস শরীফর মাঝে আছে দে, ওয়া চিন্তা গরি চঅ। আল্লার নবীত্তুন এক হাদিসর মাঝে, এক জাগার মাঝে এক সাহাবি যাই ফুছ গরের দে, ইয়া রাসূলুল্লাহ, ما حق الوالدين على ولدهما؟ ফুয়াইন সুয়াইনত্তুন মা বাফর উঅরে কি হক? ইয়ান এক্কা আঁরারে হঅন চাই। আল্লার নবী হনো হতা ন হঅ, কি হইয়্যে হইবা নে? هما جنتك ونارك। হদে মা বাফর উঅরে কি হক হই ফারো নে? মনে গরিবা দে মা বাফরে সম্মান গইজ্জো, জন্নত্তান ফিরি গিয়ই। মা বাফরে অসম্মানি গইজ্জো, মনে গরিবা দে মৃত্যুর ফরে তোঁয়াত্তুন জাহান্নামত যাইবল্লাই আর হনো আমল ন লাইবো, ইয়ান লই জাহান্নাম ভোগ গরি ফারিবা, নাউজুবিল্লাহ। মা বাফ যদি রাজি থাইক্কে হইলে, তইলে জন্নত কি? ন মাতো বা? জন্নতত যাইবল্লা মনে হঅর না? জন্নতত যাইবল্লা মনে হঅর না? ওই যে ইব্রাহিম ইবনে আদহামরে মানুষ উগ্গা যাই সুয়াল গইজ্জিল দে, হুজুর, আঁরা এত দোয়া গরি, কিন্তু চোগত্তুন ফানি ন আইয়ে। নবী মুহাম্মদে হইয়্যে দে, যে মানুষর চোগত্তিন আল্লার ডরে ফানি আইস্যে, এ চোগর ফানি ইবা যে চোগত্তিন আইস্যে, চোগ ইবা যাত্তিন আছে, শরীল ইয়ানরে জাহান্নামর আগুন হারাম গরি দিয়ে, সুবহানাল্লাহ। তো আঁরা এনগুরি হানির দে, চোগত্তু ফানি কেন ন আইয়ে? আল্লার নবী কি হঅর? يا أيها الناس ابكوا فإن لم تستطيعوا فتباكوا। এ দুনিয়ার মানব, তোঁয়ারা হাঁদো, হাঁদানি ন আইলেও হাঁদিবার অভিনয় গরো। অভিনয় গরি গরি ফিল্ম ন গরে? এদুন বই গরের দে, এদুন ফিল্ম গরের দে, ইন বেগ্গুন অভিনয় গরি গরি গরের দে। এক্কান সই ন দে ইন্দিল্লা উগ্গা যদি দুনিয়ার মাঝে ইতিহাস চাইবল্লা মনে হঅ, ইয়ানর নাম কি নাম? ন জানো মান গরি হঅর দে। ইয়ানর নাম কি নাম? বড় গরি হঅন না। ইবার নাম অইলদে বই। ইবার নাম অইলদে ফিল্ম। মানে এক্কান সই নাই। বেগ্গুন A to Z ফইয্যন্ত মিছা। ইবার নাম কি নাম? তন হঅ। আমেরিকার একজন বড় গায়ক, নায়ক, এই যে পতিতালয় যিন বিশ্ব বেহায়া অল, ইতারাত্তিন একজন যাইয়েরে সাংবাদিকে আমনে সামনে যাইয়েরে ফুছ গইজ্জে। হদে তুঁই হতদিন ফইয্যন্ত এই বই ইন গরিবা, এই ফিল্ম ইন গরিবা হঅন চাই। ইতে কি সুন্দর উত্তর দিয়ে চাইবা নে? ইতে হঅদ্দে, আঁই এতদিন ফইয্যন্ত ফিল্ম ইন গরাত থাকিয়ুম দে, যেতদিন ফইয্যন্ত মাইনষে হকরে হক ন বুঝে, মিছারে মিছা ন বুঝে। মানুষ অলে আঁরা ইন বেগ্গুন মিছারে বানোয়াটি গরি গরি, এইন এদুন আলতি বালতি হাজ, বেগ্গুন বানাইয়রে আঁরা গরি দিন, মাইনষে জানি বাদেও আঁরার ফিল্ম ইনল্লা মানুষ ফল অই যাগই। এতল্লাই ন গরি ন থাকিয়ুম, গরাত থাকিয়ুম দে। যেতদিন ফইয্যন্ত মানুষ অলে হক্কান বুঝি ন ফারে, আঁরার ফিল্ম ইন বাইর গরি দিলে ন চায়, হেতদিন ফইয্যন্ত আঁই গরাত থাকিয়ুম। হতাগান এন্দে উত্তর ঠিক অইয়্যে কি ন অইয়্যে? ইয়াত্তু আরো উত্তর আর কি আছে? আল্লাহ, আল্লাহ। চিন্তা গরি চঅ। এ হতাল্লাই ইব্রাহিম ইবনে আদহাম রহিমাহুল্লাহ হঅদ্দে, ওডা চোগত্তিন ফানি ন আইবার 10আন হারন আছে। হওয়ান হারন? এডে এক্কান হইয়্যি হন্নান। 1 লম্বরর মাঝে আল্লাহ আছে দে, আল্লাহর পরিচয় আঁরা জানি, কিন্তু আল্লাহর হক আদায় ন গরি। 2 লম্বরর মাঝে আরেক্কান জিনিস আছে, ইয়ান অইলদে কুরআন আঁরা ফরি, কিন্তু কুরআন মজিন আমল ন গরি, ঠিক কি না? ডঁর গরি মাতন না। কুরআন ফরি দে চা, কুরআন মজিন আমল ন গরি। তৃতীয় নম্বরত নবী মুহাম্মদর প্রেম দাহাই, ভালোবাসা দাহাই, কিন্তু শরীলর মাঝে মুহাম্মদর সুন্নত আছে নে? 80 বছর অই গিয়ে দে দাড়ি রাইক্যে নে? 90 বছর অইবে দে ইবা বিড়ি ছাইজ্জে না? বউ চাইলে ছাড়ি ফেলাইয়ে দে। তো বিড়ি ন ছাড়ে, ছাইজ্জে না? অয় নে? তই এন্দে প্রেম ভালোবাসা মহব্বত, নবীরে ন চিনে দে কিয়ে নাই। কিন্তু নবীর সুন্নত লইয়েরে হনিক্কা সম্পর্ক গরেদ্দে হন্নো আছে দে? নাই। 4 নম্বরর মাঝে আরেক্কান জিনিস ইয়ান অইলদে কি হই ফারো না? হদে বেগ্গুনে জন্নতত যাইবল্লাই দাবি গরে, কিন্তু জন্নতত যাইবার মতো আমল কিয়ে ন গরে, ঠিক কি না? جنت کا اگر شوق ہے تو شوق خدا کن، جنت کا اگر شوق ہے تو شوق خدا کن، جہنم کا اگر خوف ہے تو خوف خدا کن۔ জন্নতর যদি আঁরাত্তিন শৌক লাগেদ্দে অইলে আল্লার হাঁছে আঁরাত্তিন জন্নতি আমল গরি গরি দাহা ফরিবো। ঠিক নে? দাহা ন ফরিবো? তই মা বাফর খেদমত গইল্লে আল্লার নবী হদ্দে জন্নতত্তুন ফিরে। তো জন্নতত যইয়া বেগ্গুনে দাবি গরির কি ন গরির? জন্নতত যাইবল্লা চাই, জন্নতর নাজ নিয়ামতর খবর ফুনিলে জন্নতর ফাগল। কিন্তু নবীয়ে হদ্দে, هما جنتك ونارك। হদ্দে মা বাফ তিনিজন বাড়িত আছে মানি, তোঁয়ার বাড়ির মাঝে জন্নতও আছে, জাহান্নামও আছে। মুসা আলাইহিস সালাতু ওয়াস সালামরে ফরীক্ষা গরিবল্লাই আগুনর হইলা উগ্গুয়া দিয়ে, আবার উগ্গুয়া কি দিয়ে? স্বর্ণর দলা দিয়ে দিরি। উগ্গুয়া স্বর্ণর দলা দিয়ে নি, আর উগ্গুয়া আগুনর হইলা দিয়ে। ফেরুয়ানে হদ্দে, মুসা, আঁত্তু ইবারে মুসার নান লাগের। যদি ইতে যদি ইন ফেরুয়ান লইয়েরে, বিবি আসিয়া লইয়েরে, কি দে দিয়া, বাজি ধইজ্জে দে, বাজি ধইজ্জে দে। বিবি আসিয়ায়ে হদ্দে কিয়ল্লাই, ইয়ার আগে ফেরুয়ানরে থাপ্পড় উগ্গুয়া মাইজ্জে দে, আঙ্গুল ফাঁচুয়া বই গিয়ে। হতা এক্কান বুঝাই ন ফারি? হারে মাইজ্জে দে? হনে মাইজ্জে দে? মুসা আলাইহিস সালাতু ওয়াস সালামে। এহন ফোয়া গুরা অইলেও মার কি? ন মাতে। ইবা আঁই অনর মাইন্য, মার ইবা হাইর? বড় গরি হন না। হযরতে মলকুল মউতরে থাপ্পড় মাইজ্জিল হদ্দে ফুইন্নো নে, চোখ কানা গরি দিলি। ইবা হন? এ মুসারে যদি ফিরআউনর গালত মাইজ্জে দে অইলে, আঙ্গুল শুধু ধোয়া বইবো দে ভাল্লাই। হওয়া বইবো ভাল লাগে। হদে ফোয়া তো গুরা দে সা, গালতে এঙ্গে ফুরির। হদে ইবা তো উবার নান লাগের, স্বপ্নত দেখির ইবার নান। ইতে হনো আঁরে ফাউন্ডেশন লারি দিবো নি? ফিরআউনে হদ্দে। হদে কেন? হদে আঁর বাদশাই হাইবো দে ইতিয়া। বিবি আসিয়া হদ্দে ফোয়ালাই ন গইজ্জো। হদে আঁই তোঁয়াল্লা বুলি ন ফারির দে, ধর মাইনষে বউর হতা বেশি ফুনে দে। হদে তোঁয়াল্লা বুলি ন ফারির দে, আঁই নইলে ফোয়া ইবারে এহন জরাই দিতাম। ওমা। হদে আঁই তোঁয়ার হতা ফুনতাম ন, ফরীক্ষা গরা ফরিবো। এহন জামাই বউ তিনিজন ফরীক্ষা দিবল্লাই বই দেইক্যে। বিবি আসিয়া হদ্দে ফরীক্ষা কি অইবো? ফেরুয়ানে হদ্দে এক সাইডে উগ্গুয়া আগুনর হইলা দিয়ো, আর এক সাইডে উগ্গুয়া স্বর্ণর দলা দিয়ো। যদি ফোয়া ইবা মুসা অই থাইক্কে দে অইলে আগুনর হইলা ধরিবো নাকি স্বর্ণর দলা ধরিবো? স্বর্ণ ধরিবো দে। গিয়ানি মাইনষে আগুনর হইলা ধরিবো না? হ্যাঁ? কি ধরিবো হন চাই? স্বর্ণ ধরিবো। বিবি আসিয়া হদ্দে অসুবিধা নাই, তুঁই যেত্তর মাঝে হইতে লাইগ্যো, তোঁয়ার ফরামর্শ ঠিক আছে, তোঁয়ার হতা অনুযায়ী ফোয়া ইবারে ফরীক্ষা গরিত্তো চাই। এ হতা হই এক সাইডে আগুনর হইলা, আর এক সাইডে দিয়ে দে কি হন চাই? হ্যাঁ? স্বর্ণর দলা। ইন মালিক এদিন কিনি গরি ঘুম গেল ফাল্লা। আল্লাহ ন দেখের? আল্লাহ দেখের ন হন না? আল্লাহ হদ্দে ফেরেশতা অল সব, এই জিবরিল, তরাতরি আইয়ো, কেউ ডাক আইয়ো, সামনে আইয়ো। ফেরুয়ান লইয়েরে আসিয়া লইয়েরে কেন গরে সব। আঁর বন্ধু মুসা লইয়েরে খেলনা শুরু গরি দিয়ে। ইতারা কি গইত্তো চার ন চার, ইন তো বেগ্গুন মালিকে জানে। এহন মুসা আলাইহিস সালাতু ওয়াস সালামরে আস্তে গরি আনি সামনে এরি দিয়ে। এরি দেওয়ানোর সাথে সাথে আগুনর উগ্গুয়া জ্বলের, স্বর্ণর দলা যিবা আছে ইবা জ্বলের। ইবার মাঝে টর্চ মারের, আর এক্কা জ্বলে ফান, ধরে ফান। ফেরুয়াইন্নার মন ফুরা গরি ফারে ফান। অহন আস্তে গরি যাই, স্বর্ণর দলা ধরি ফেলিতো চার। এব্বে হাসান নিয়ই। জিবরিল আলাইহিস সালাম হদ্দে, মুসা, এডে আইস্যি, মাইর হাইবি নাকি উডিক্কা যাবি হ। তুই যদি ইবা ধরস দে অইলে তোর হায়াত শেষ। আঁই মারিবার আগে কি তুই আত লারিবি নাকি তুই ছাড়িবি হ। আস্তে গরি থাপ্পর মাইজ্জে মারি জিবরিল আলাইহিস সালাতু ওয়াস সালামে নিয়ে দে আত হড়ে? আগুনর ইবা ধইজ্জে, ধরি গালত ফেলাই চাবা শুরু। এ মুসা আলাইহিস সালাতু ওয়াস সালাম একটু তুতলা, একটু কি গরে? তুতা। আল্লাহ হদ্দে, মুসা, ফেরাউনর ইয়ত যাস না, اذهب أنت وأخوك بآياتي ولا تنيا في ذكري. ও মুসা, তুই যা আগে, যাইয়রে ফেরাউনরে এক্কা দাওয়াত দে। মুসা আলাইহিস সালাতু ওয়াস সালাম হদ্দে, আল্লাহ, এন্দে আঁই তুতাই নি, বাদে ফেরাউন অইলে আঁর বাফর দিনা দুশমন, নইলে আঁরে দেখিলে মতন মারিবো। আঁই আরো যদি ফেরাউনরে হই, তুতাইলে, তুতাতে মাইনষে তো গুচ্ছি উডে না, তাত্তুই গুচ্ছি উডিবো। আঁরা আঁরা মারামারি ধরা ধরিবো। তুই এক মামলা দে না, আঁর ফোয়ারে আঁর ভাই উগ্গা হারুন আছে, ইবারে দে। আল্লাহ হদ্দে ইবারে লই যাবো আরে। সুবহানাল্লাহ হন না। আল্লাহর মজার খেলা বাজি। ইয়ো আল্লাহ সুবহানাহু ওয়া তাআলা আঁই অনরে বাড়ির মাঝে এক সাইডে এক্কান জন্নত দি রাইক্যি, আর এক সাইডে এক্কান কি দি রাইক্যি হন চাই? জাহান্নাম। এক সাইডে বাথরুম আছে, আর এক সাইডে হানা হাইবার লাই সুন্দর গরি টেবিল বওয়াইয়া আছে। বউয়ে যদি টেবিলর মাঝে হানা দিয়ে দে অইলে, বউরে হনোদিন গাইল দিবো নে, বাথরুমত কেন দস, এন হইবো নে হনিকিয়ে? যদি বাথরুমর ভিতরে যদি হনিকিয়ে এক্কান গম্মিক্কা হঅর ফেলাই আইজ্জে দে অইলে, তও ফইজ্জন্ত গালাগালি গরিবো কি ন গরিবো? বাথরুমত দিয়ানর মাঝে হানা হাইবার স্থান ন, দরহার ফইল্লে বিড়ি টানিলে টানি ফারিবো দে। ঠিক কিনা? ডঁর গরি মাতন। বিড়ি ন টানে? টানে নে? দুনিয়ার মাঝে বাথরুমর মাঝে হনো জিনিস ন হায়, হা দে ইয়ানর নাম কিনা? বেগ্গুনে কেন হঅ? ইয়ো আল্লাহ সুবহানাহু ওয়া তাআলা এ বাড়ির মাঝে এক সাইডে এক্কান জন্নত আর এক সাইডে এক্কান জাহান্নাম ফেলাই যে বন্দা, فما جنتك ونارك। হদ্দে বন্দা, তুই চাই চাইয়রে জন্নতত যাবার দাবি গইত্তো চঅত্ত, মা বাফর খেদমত গর, মা বাফর এহসানি গর, মা বাফর আঁরা কি এহসানি গরির, আগর জমানার ইতিহাস, আঁরার মা বাফ অল, আঁরার বাফ দাদা অল, মা বাফর কি খেদমত গইজ্জে, আঁরার উস্তাদ অলে মা বাফর কি খেদমত গইজ্জে, এ হতা ইন ফুনিলে চোগর ফানি যাত থাইবো দে, বন্ধ গরিবার লাই সুযোগ ন অইবো। মা বাফর আধুয়া হঅর, মা বাফে হই ন ফারে ফান লইয়রে, ফোর লই যাই, বুসকাই বুসকাই ধুই, সুন্দর গরি বাড়ি ফিছে ফুয়ার দি। মা বাফ নেলি চাদ্দে, হঅর ফুয়ার দিয়া। হদ্দে হঅর ইন হনে দিয়ে, ফরে দেখে দে ইতিহাস লই, হঅর ইন হনে দিয়ে দে, ফোয়ায়ে দিয়ে দে। ফোয়া ইবা জন্নতত যাইতে হনো বাধা আছে না বাজি? আছে না? নাই। ইয়া বাড়ির দরজাত বই থাইলিও। এই, তোরে যাইতে দেখির, আইতে দেখির, এহন যাইবার সময় তোরে দেখি দে আল্লাহর গজব ফুইজ্জে দে বাল্লাই। হ্যাঁ, আঁই যে হাজত গিয়ে হাজি আনার মাঝে 30,000 টিয়া গুজারি অইয়ে, এহন আঁই বাদে তোরে দেখির, আঁই আইয়রে দোয়া হানা হাইতো চাই দিয়ে ফেক গরানি শুরু অইয়ে, তল্লা বুলি আঁত্তুন যাইতেও আইতেও গজব বাদে আর কিচ্ছু নাই। নাউজুবিল্লাহ ন হইবান না? আরে, ফই। চিন্তা গরি চঅ, আজিয়া যদি আঁই আঁর মা বাফরে সম্মান গরি দই, আঁই বুড়া অনর ফরে আঁর ফোয়াইন সোয়াইনে আঁরে সম্মান গরিবার লাই ব্যবস্থা গরি দিবো দে কে? হনে গরি দিবো? আল্লাহ। ইন অইলে ফুটবলর না, দেবালত মাইল্লে গাড়ি ইক্কা আইবো দে নাকি ইক্কা যাত থাইবো দে? আঁর বাফর আঁই খেদমত গরির মানি, আঁর মার আঁই খবর লর মানি, আঁরা যে দেশত থাকি না কেন, মা বাফ যে অবস্থাত থাকক না কেন, টিয়া ফইসা বেশ অইলে হনোদিন চোগরে গরম গরি হতা ন হই। ও বাজি অল, মাঝে মাধ্যমে মা বাফে টিয়া আবদার গরি খুঁজে। ওহো, আঁত্তু এক্কান মাছ হাইবল্লা মনে হর, এক্কান লুঙ্গি লইবল্লা মনে হর, এক জোড়া জুতা লইবল্লা মনে হর, বিয়ার বাড়ির মাঝে এক্কা বেড়াইতে যাইবল্লা মনে হর, আঁত্তুন আসতে অইতে 10,000 গো টিয়া খরচ লাইবো। এ হতা হইলে বিদেশত আছে দে ফোয়াইন সোয়াইনে কিয়ে কি চোগর কোনা দিয়রে চায়, তোত্তু এত বেড়াইতে যায় কিয়ে ফাইয়ে? এ হতা হইয়রে মনত আঘাত আইয়ে ফান হনোদিন মা বাফরে হতা ন হইয়ো। যদি 10,000 টিয়ার মাঝে যদি মা বাফরে বুঝ দি 5,000 টিয়া দি ফাইজ্জে দে অইলে, আরো 5,000 টিয়ার ব্যবস্থা গরি দিবার লাই দোয়া গরি দিবা হন। দিবা হন। মালিক। মালিকে মা বাফে দোয়া গরনর দ্বারা মালিকে ব্যবস্থা গরি দিবো, আলহামদুলিল্লাহ। মা বাফ অইলে আঁরার এখন, আঁরার এখন, আঁরা চুঁচ ফইজ্জন্ত আল্লাহর দরবারত টিঁয়া নেলিবো দে মা বাফর ইন্তি। মা বাফর ইয়ত টিঁয়াগিন দি রাইক্কে দে আল্লাহ। কিন্তু লই যানা ফরিবো দে। এটিএম বুথ চিনন না, এটিএম বুথ? ফত্যি ব্যাংকর হাঁছা হাঁছা অথবা যে হনো স্টেশনর মইধ্যে এটিএম বুথ থাকে। কার্ড এক্কান দি, ইয়ান ঢুকাই দিয়রে, কোড নম্বরগুয়া মাইল্লে 10,000 টিঁয়া বা 5,000 টিঁয়া, একেবারে 20,000 টিঁয়া, 20,000 টিঁয়া গরি নেলাই ফারে। তই কোড মারিয়রে টিঁয়াগিন তো বাইর গরি ফারে। টিঁয়া নেলা, টিঁয়া আগে একাউন্টত দি রাখা ফরিবো। ব্যাংকর মাঝে টিঁয়া দি চেক টেক লইয়রে তুলিতে এক্কা সময় দে, এতল্লাই এটিএম বুথর মাঝে কার্ড দিয়রে টিঁয়া ইন তুলে। তই এহন এটিএম বুথর মাঝে কার্ড দিয়রে টিঁয়া তুলো হই, অনে আরেক্কান কার্ড ঢুকাই দি ফারিবান না? ন ফারিবান। এর উগ্গুয়া কোড আছে, কোড ইবা ঠিকভাবে মারা ফরিবো। কার্ড যিয়ান আছে ইয়ান ঠিকভাবে অওয়া ফরিবো। আঁই অনত্তিও অরিজিনাল সন্তান যদি অইয়ি দে অয়, এক নম্বর। দ্বিতীয় নম্বরর মাঝে মা বাফল্লাই যদি দোয়া গরি থাকি দে অয়, মা বাফর খেদমত গরিবাল্লা হই রেডি অই থাকি দে অয়, অরিজিনাল মালিক, যে মালিকে আঁই অনরে লালন ফালন গরের, এ মালিকর দরবারত যদি খবর দিয়ে দে অয়, এ তিন্নান জিনিস গ্রহণর দ্বারা আঁই অনর যেত ধরনর মুসিবত আছে, মুসিবত ইন বেগ্গুনত্তিন আল্লাহ রক্ষা গরাই, আঁই অনরে অবশ্যই ভরপুর বরকতর ব্যবস্থা গরি দিবো, আলহামদুলিল্লাহ। কিন্তু মা বাফরে সামনে দি রাখা অইবো, সামনে দি রাখা অইবো। সাহাবায়ে কেরাম অক্কল হুদুন যুদ্ধত যাইবাল্লা তৈয়ার। আল্লাহর নবী হদ্দে, তুঁই যুদ্ধত যও, তুঁইও যও, তুঁইও যও। এন হই হয়েকজন লইয়ে, আর একজন সাহাবীরে হদ্দে, তুঁই ন যাইয়ো। হদ্দে, ইয়া রসুল, কি আঁত্তু আর নাই দে নে? নাকি আঁত্তু মারিবাল্লা শক্তি নাই দে? ইতারা যিন লইয়ন বেগ্গুনরে বলি ধরাই দন চাই আল্লাহ। হারে নে চাই দে। হদ্দে নয়, ইন বেগ্গুনত্তু তুঁই সাহসী ইয়ান আঁই জানি। কিন্তু তোঁয়ার বাড়ির মাঝে যে উগ্গুয়া মুরব্বি আছে, এই মুরব্বি উয়ারে ফেলাইয়রে তুঁই জিহাদত যন ন চাই, মা বাফর খেদমত বাড়িত যাইয়রে গরো গই, জিহাদর সওয়াব তুঁই অলরেডি ফাই যাবা গই। সুবহানাল্লাহ না? মা বাফর খেদমত বউত বড় সম্পদ, বউত বড় সম্পদ। ও বাজিয়ন, হাত্তা কি হাদিস শরীফর মাঝে এমন আছে দে, মা বাফ যদি মারা গিয়ে দে অইলে তো, মা বাফর বইস্যা মানুষ, মুরব্বি দরাজর মানুষ, তারারে সম্মান গইল্লে ফইজ্জন্ত নিয়ত গরিবান দে হন্দিলা? আজিয়া যদি বাফ থাকিতো, বাফরে এক্কান লুঙ্গি ন দিতাম নে, বাফরে উগ্গুয়া শার্ট লই ন দিতাম নে, বাফরে উগ্গুয়া চা ন হাবাইতাম নে, বাফর চিকিৎসার মাঝে আঁত্তুন 2000 গো টিঁয়া খরচ ন অইতো নে? এ হতা হইয়রে যদি উগ্গুয়া মুরব্বিরে অনে এক্কান লুঙ্গি লই দিয়ন, উগ্গুয়া শার্ট লই দিয়ন, 1000 গো টিঁয়া দিয়ন, আল্লাহর নবী ফরমাদ্দে, বাফরে সম্মান গইজ্জে ফান আমলনামার মাঝে আল্লাহ সওয়াবর ব্যবস্থা গরি দিবো, আলহামদুলিল্লাহ। মা বাফ মারা গেলে মা বাফল্লাই দোয়া গরো, মা বাফল্লাই দান গরো। মা বাফল্লাই দান গইল্লে আঁই মইল্লে মত্তর আল্লাহ হনে দান গরিবো? বুঝাই ন ফারি। ফুটবল মাইজ্জন দে ফছিমিক্কা, দেবালত ফইজ্জে মত্তর আই গিয়ে দে হইক্কা, নিজর ইক্কা। আঁই দোয়া গইজ্জি দে মা বাফল্লাই, আঁই খেদমত গইজ্জি দে মা বাফর। এহন দেখি দে আঁই যেত্তর মাঝে 50 ফারাই গিয়ি গই। আঁত্তুন আস্তে আস্তে তো লড়ি ধরা ফরের। সময় আনত ফুয়াইন সুয়াইন আইয়েরে আঁরে হদ্দে, আব্বু, অনত্তিন যেড়ে যা ফরের, এড়ে ন যাইয়ন, আঁই যাইয়ুম অনর হাসিন ফুরা গরি দিবল্লাই। অনত্তুন লুঙ্গি লাগের আঁরে ইশারা গরিবান, অনত্তু কি হাইবল্লা মনে হর আঁই ব্যবস্থা গরি দিয়ুম। এ হতা হইবল্লাই আল্লাহ হদুন ফুয়াইন্দর ব্যবস্থা গরি দিবো কি ন দিবো? বউত মানুষ আছে দে, তারা মনে মনে হাঁদে, ও আল্লাহ, আঁত্তুন মা বাফ তো ছোড়া হালে মারা গিয়ে, মা বাফর খেদমত গরি ন ফারি। এ হতা হই বউত মুরব্বি অইলে দিবা। এহন কি গরিত ফারি? মা বাফর খেদমতল্লা হই, মুরব্বি অল যারা আছে তারার খেদমত গরিবল্লা চাই, মা বাফর নামর মাঝে দান গরিবল্লা চাই, কিন্তু তাঁত্তুন ফুয়াইন নাই, তাঁত্তুন ফুয়াইন নাই, ইবা বুড়ো অই গিয়ে। এহন আল্লায়ে এলাকার মাঝে, ইবার বাড়ির প্রতিবেশীর মাঝে এমন হদুন ফুয়াইন্তর ব্যবস্থা গরি দিয়ে দে, দুই চার ফাঁচজন, 10 জন একদিন যুব সমাজ অলর ভিতরত্তুন দুই চার ফাঁচজন মিলি আইয়েরে হদ্দে, আঙ্কেল, অনে কেন আছন, ভালা আছন নে? ও বাজি, অনরে দেখিলে বাফ দেইক্যে ভালা লাগে। অনরে দেখিলে ও বাজি, নিজর বাফর হতা স্মরণ অয়, অনত্তু কি লাভ দে হন না? অনে আঁরার ফোঁয়ারে এক্কা বাজারত যাই না, অনে এক্কা আঁরার ফোঁয়ারে একটু ঘুরি আই না। এ হতা হই নিজর ফোয়াইন্দর মতো, নিজর ফোয়াইন্দত্তুন আরো মহব্বত দেহাইবল্লাই আল্লাহ এন্দিল্লা হদুন ফোয়াইন এলাকার মাঝে ব্যবস্থা গরি দে কি ন দে? দে। কিয়ল্লাই? আঁই আঁর মা বাফরে লঅন ন ফাইলেও, মা বাফর যারা সম্মান কি আছিল, ফোঁইজ্জা অল আছিল, বন্ধু বান্ধব অল আছিল, তারারে আঁই খেদমত গইজ্জি দে এতল্লাই। আঁত্তু ফোয়াইন ন থাইলে কি অইবো? কিন্তু আঁর ফোয়াইন্দর বইষ্যত ফোয়াইন আছে, হিতারা দিল্লান ফিরাই দইয়া মালিক ইবা হন? আল্লাহ। এই মালিকে ফিরাই দিয়ে দে, বাড়িত আইয়েরে, ধরন আঙ্কেল, আজিয়া ইফতারি আঁর পক্ষত্তু গরিবান দে। ধরো আঙ্কেল, আজিয়া লুঙ্গিগান আঁর পক্ষত্তু ফরিবান দে। এন্দিল্লা হই হই দইয়া এলাকার মধ্যে আল্লাহ ফোয়াইন্দর ব্যবস্থা গরি দিয়ে, আলহামদুলিল্লাহ। এ হতাল্লাই ফোয়াইন সোয়াইন্দরত্তুন মা বাফর প্রতি বেশি ভালোবাসা রাখন, বেশি আদর দইয়া এহসানি রাখন। আঁরা মা বাফরে এহসানি গইল্লে ইয়ান আঁরা মা বাফরে দইয়া গরি দেন নয়, ইয়ান মা বাফে আঁরাত্তু হক ফাদে। মা বাফে আঁরাত্তু কি ফাদে? আঁরা এবাদত গরি দিয়ে মানি এবাদত আল্লাহরে আঁরা দইয়া মাইয়া গরি দি নাকি? ন। আল্লাহ আঁরাত্তু কি ফাদে? হক ফাদে। আঁরা যদি হক আদায় গরি ঠিক আছে, হক আদায় ন গইল্লে হনো অসুবিধা নাই। আল্লাহ হনো ছোড ন অইবো, আঁরা হক আদায় গইল্লে আল্লাহ হনো বড় ন অইবো। তদরূপ ফোয়াইন সোয়াইনে যদি মা বাফর খেদমত গরে, মা বাফর হায়াত বাড়িবো দে নয়, কিন্তু মা বাফরত্তুন খুশি আইয়েরে যদি আল্লাহর দরবারত উগ্গুয়া নিয়াস ফেলা, নিয়াস ইবা যদি ভালাইর মিক্কা অদ্দে অইলেও লাভ, যদি খারাফর মিক্কা অইয়ে দে অইলে দুনিয়াত্তুন বেঈমান অই আঁই অনত্তুন যা ফরিবো কি ন ফরিবো? আল্লামা জামাখশরী রহিমাহুল্লাহ একজন বড় ইমামর নহুর ইমাম। আল্লামা জামাখশরী একজন বড় নহুর ইমাম। ইবা লেঙা আছিল। কিন্তু ছোড হালে ঠেং দিনিয়ান আছিল। এহন ইবা লেখাপড়া গরেদ্দে অবস্থার মাঝে একদিন না, ফাইক উগ্গুয়া ধইজ্জে ধরিয়রে, ভাত্তো ধরন নাইয়া, ভাত্তো উগ্গুয়া ধইজ্জে ধরি, রশিক্কান এক মাথা ভাত্তোক্কান ঠেঙর মাঝে বাইন্যে, আরেক মাথা নিজর আতর মাঝে রাই দিয়ে। এহন ভাত্তো ইবা লই উড়ানর মাঝে খেলার। উঅর মিক্কা উইট্টো চাইলে মতো টানিলে আনে, ঠেঙর মাঝে হষ্ট ফার কি ন ফার? মায়ে নেইলে নেইলি দেখেদ্দে ফোয়ায়ে হানা ফিনা ন হাই, লেখাপড়া গরেদ্দে অবস্থা জমানা ইয়ানত এরিয়া। ফোয়ায়ে ভাত্তো উগ্গুয়া লইয়েরে কি গরেদ্দে, খেলাদ্দে ইয়ান হনে দেইক্কে? মায়ে দেইক্কে। মায়ে হদ্দে, "ও ফুত, ভাত্তর ঠেঙর মাঝে যে রশিগান বাইন্যস, রশিয়ান খুলি দে। আঁই দেখিদ্দে রশিয়ান বারবার টাননর দ্বারা ভাত্তর ঠেং যিয়ান আছে, এডে হনো রড ন দে। বারবার টাননর দ্বারা কি অই যাইগিত ফারে? ভাঙি যাইগিত ফারে। ও ফুত, ফাইক উগ্গুয়া ছাড়ি দে, আইয়েরে হানা দুয়া হাইল। আস্তে আস্তে জোহরর আগে এক্কা মাদ্রাসার উজু হাইমার।" এহন ফোয়াইন তো ফোয়াইন্দর জাত। الصبي صبي ولو كان وليا। ইবা যেত বুজুর্গ অউক না কেন, ইবা তো ফোয়া। এহন কেন গইজ্জে? মায়ে ন দেখে মানে একেবারে বাড়ি ফিছে যাই খেলা শুরু। খেলাইতে খেলাইতে এডে চাদ্দে ফাইক ইবা উড়িয়রে একেবারে গাছ উগ্গুয়ার মাঝে বইস্যই। আল্লামা জামাখশরীর আতত্তিন রশিয়ান কি অই গিয়ই? ছুড়ি গিয়ই। এহন ফোয়াল মাইল্লে মতো রশিয়ান কি গরিত ফারে? লত ফারে। এহন ছুড়ি দে মারি গিয়ই, একবার দুইবার ফোয়াল মারি চাইয়ে, লন ন ফায়। তৃতীয়বার ফোয়াল মারি টান মারি, টান উগ্গুয়া যেত্তে মারি দিয়ে, ফাইকর ঠেং একেবারে কি অই গিয়ই? কিয়া? টান এক্কা শক্ত অইয়ে দে তল্লাই। ফাইকর ঠেং কি অই গিয়ই? ভাঙি গিয়ই দে লইয়ে মতর। চাদ্দে অবস্থার মাঝে মায়ে ফানি ফেলাইবল্লাই বাইর অইয়ে দে রে। দেখেদ্দে ফোয়ার আতর মাঝে ভাত্তো ইবা চেঁ চেঁ গরি কেন গরের। মায়ে দুঁরি আই হদ্দে, "এ কি রে? কেন অইয়ে দে রে?" এ মই চাদ্দে ঠেং কি অই গিয়ই? মা সময়য়ানত ফোয়ারে হদ্দে, "ফুত, তোরে তো আঁই মানা গইজ্জিলাম, তুই আঁর হতাগান ন মানস। আল্লায়ে তোরে একদিন এইল্লা গরিবো চাস।" মুখত্তু ইয়ান বাইর অই গিয়ে। গুস্সা গরি হইয়ে দে নয়, মার ঠেং ভাইঙ্গে দে ন হনো? নাকি তার প্রতিবেশীর একজন গরুর ঠেং ভাঙি ফেলাইয়ে দে। হার ঠেং ভাঙে দে ইয়া? উগ্গুয়া ফাইকর ঠেং ভাঙি ফেলাইয়ে দে। মার জুবানত্তুন হঠাৎ মাঝে শব্দ ইবা বাইর অই গিয়ে হন্না? অ ফুত, আজিয়া বাত্তো ইবার ঠেং যেভাবে ভাঙে, সেভাবে একদিন তোর ঠেংও ভাঙিবো ফান লাগে। মা বাফর হতা যিয়ান আছে ইয়ান, আল্লাহ দুনিয়াত্তুন যাফান বরদাশত ন গরি। আল্লাহ সুবহানাহু ওয়া তাআলা দুনিয়াত থাকাকালীন অবস্থার মাঝে মা বাফর দোয়া ইয়ান বদদোয়া অইলো গই। মা বাফে আঁই অনল্লাই ভালাইল্লা দোয়া গরক না কেন, দুনিয়াত দিবল্লাই আল্লাহ ব্যবস্থা গরি দে, আলহামদুলিল্লাহ। এহন তো সময় গিয়ে, ইয়ান তো ফুয়ার মাথার মাঝে তাই গিয়ে, ফুয়া তো আইয়েরে ক্লাস গরে দে, মা বাফর খেদমত গরো, মা বাফরে হষ্ট ন দিও, মা বাফর মুখত্তু যিবা বাইর অইবো, atom bomb বাইর অইবো, বাইর অ দে। ইন তিন ফুনতে ফুনতে ফুয়ার দিলর মাঝে ইয়ান গাঁথি তাই গিয়ে। আরেক দিন না মাদ্রাসাত যাদ্দে অবস্থাত গাড়ির মাঝে সোয়ার অইয়ে। এহন গাড়ির মাঝে উডিয়েরে যারগই, মাদ্রাসাত ফোঁছন ফোঁছন অইয়ে, নইলে 2 মিনিট বা 3 মিনিট টাইম অদে সময় ইয়ানত। গাড়ি যিয়ানত উইট্টে ইয়ান ব্রিজ লইয়েরে মারি, এমন ভাবে অ্যাক্সিডেন্ট অইয়ে দে, এমন ভাবে আঘাত হাইয়ে দে। গাড়ির মাঝে যেদুন মানুষ আছিল, বিয়াগ্গুলুন আঘাতপ্রাপ্ত অইয়ে, সবচেয়ে বেশি বড় আঘাত হাইয়ে দে ইবা হন্না? আল্লামা জমাখশরী রহিমাহুল্লাহ। বেগ্গুন হাসপাতালত যাই বলে ভালা অই গিয়ই। আল্লামা জমাখশরীর ডাক্তার যিবায়ে চিকিৎসা গরের, ইবায়ে হদ্দে, হুজুর, অনর ঠেং ইয়ান হাডি ফেলা ফরিবো। আল্লাহ, আল্লাহ। যেদিন হাডি ফেলা ফরিবো হইয়ে, এদিন আল্লামা জমাখশরী বলে চোগর ফানি জারি জারি হাসপাতালর বেডর মাঝে হাইন্দো লাইগ্যে। ও দুনিয়ার মানব, خدمت مادر پدر کن صبح و شام، تا که باشی در دو عالم نیکنام. মা বাবার খেদমত যিয়ান আছে ইয়ান, আজিন্না বিন্না যেতুনত সুযোগ ফাইয়্যে এতুনত গরো। একজন মা বাবার চেহারার উজু চাইলে পর্যন্ত আল্লাহ উমরার সওয়াব দান গরে, হজত উমরার সওয়াব দান গরে। রহমতর নজরে সওয়াব আল্লাহ আমলনামার মাঝে লেখি দি। এ মা বাবার জুবানত্তুন নবী মুহাম্মদ হইয়ে দে ওয়াজ ইয়ান বাইর অ। এটম বোম বাইর অ ফান বাইর অ দে, ما يلفظ من قول إلا لديه رقيب عتيد। ভালা হোক বা খারাপ হোক, এক সময় আঁর মায়ে আঁর ঠেং ইয়ান তরি আনিলে অইবো এন হইলদে শব্দ ইবা। আসলে হনো আঁর ঠেং হাডা ফরেদ্দে নয়, মার শব্দ যিবা আছে ইবারে সইত্য গরিবল্লাই আল্লায়ে আঁর ঠেং ইয়ানরে অবশ্যই হাডাবার ব্যবস্থা গরি দিয়ে দে। সুবহানাল্লাহ হঅ না। এদুন বন্ধু বান্ধব অল বিয়াগ্গুলুন ভালা অই গিয়ই। আল্লামা জমাখশরী মৃত্যু পর্যন্ত লেং হিসাবে থাকিয়রে দুনিয়া ইয়ানত্তুন ঠেং ছাড়া কবরর মাঝে যা ফইজ্জে। মা বাফর জুবানর শব্দ অবাজিল বেশি বড় আঘাত। এ হতাল্লাই বাড়ির মাঝে একজন মুরব্বি বা দুজন থাকে, ও বাজিল, দুজন থাকিলে তো লড়ন আড়ানোর, একজন থাকিলে সম্মান গরি ফারিয়ুম না ইনশাআল্লাহ। আল্লাহ ফত্যেকরে কবুল গরি লউক, আমিন হঅ। وآخر دعوانا الحمد لله رب العالمين.